އައްސަލާމު ޢަލައިކުމް. އަވަސްގެ ސުވާލަކަށް ފަހު ސުވާލެއް ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަން. އަދި ވަރަށް އުފާވެރި ހަފްތާ ބަންދަކަށް ވެސް ހުރިހާ ބޭފުޅުންނަސް އެދެން. އަދި އަޅުގަނޑުމެންގެ ސުވާލަކަށް ފަހު ސުވާލެއް މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުން ފާހަގަކޮށްލެވޭ އެކި ކަންކަމާ ބެހޭގޮތުން، އެކި ކަންކަމާ ގުޅޭގޮތުން ސިޔާސީ ޕާޓީތަކުން ދެކޭ ގޮތް، އަދި ސިޔާސީ ޕާޓީތަކުގެ އިސްކޮށް ތިއްބެވި ބައެއް ބޭފުޅުން، އެބޭފުޅުންގެ ސިޔާސަތުތަކާ، ޕާޓީގެ ވިސްނުންތަކާ، އަދި ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ މެދުގަ އެބޭފުޅުން ގެންގުޅުއްވާ ވިސްނުންތަކާ، އެބޭފުޅުންގެ ތަޞައްވުރު އަދި މީގެ އިތުރަށް އެބޭފުޅުންގެ ޚިޔާލު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުކޮށްގެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. ކުރީ ފަސް ހަފްތާއެކޭ އެއްގޮތަށް މި ހަފްތާގެ ޕްރޮގްރާމްގަވެސް ވަރަށް ޚާއްޞަ މެހެމާނެއް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނެސްދޭނަން. ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ޕާޓީއެއްގެ ރައީސެއް، ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ މެމްބަރެއް، އަދި މީގެ އިތުރަށް ސަރުކާރުގެ ބައެއް ކުންފުނިތަކުގަ ވެސް ޚިދުމަތް ކުރައްވާ، ދައުލަތަށް އެކި ޚިދުމަތްތައް ކުރައްވާފަ ވަރަށް ޒުވާން ސިޔާސީ ޝަޚްޞިއްޔަތެއް. ޖުމްލަކޮށް ސިޔާސީ ޕާޓީއެއްގެ ވިސްނުން އަދި މިހާރުގެ ސަރުކާރާ މެދުގަ ދެކޭ ގޮތް، އަދި މީގެ އިތުރަށް ވެސް ހަމަ ސިޔާސީ އެކި ކަންކަމާ މެދުގަ ސިޔާސީ ޕާޓީގެ ވިސްނުން އަދި މިއަދުގެ މެހެމާނުގެ އަމިއްލަފުޅު ވިސްނުން ވެސް ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާ ކުރެވިގެން ދާނެ. މިއަދުގެ ޕްރޮގްރާމްގަ މެހެމާނެއް ގޮތުގަ ތިބޭފުޅުންނާ އެއްކޮށް ބައިވެރިވެވަޑައިގެން ދެއްވާނީ މޯލްޑިވްސް ރިފޯމް މޫވްމަންޓްގެ ރައީސް ފާރިސް މައުމޫން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންގެ ޝޯއަށް ވަގުތުކޮޅެއް ދެއްވީތީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމީދު، އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. ފާރިސް، މި ވަރަށް ފަހުން މޯލްޑިވްސް ރިފޯމް މޫވްމަންޓްގެ އިންތިގާލީ ދައުރު ނިމިގެން މިދިޔައީ. މިހާރު ޕާޓީގެ ފުރަތަމަ ކޮންވެންޝަން ނުވަތަ ކޮންގްރެސްއަށް ފަހުގަ ދާއިމީ އިންތިޚާބެއް ބޭއްވި. މިހާރު މަގާމްތަކަށް ބޭފުޅުން މިވަނީ އިންތިޚާބު ކުރެވިގެން ގޮއްސަ. އޮންލައިންކޮށް އެއްދުވަހަށް ކުރިއަށް ގެންދިޔަ މި ކޮންވެންޝަން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ވަރަށް ސަކްސެސް. ޒުވާން ވަރަށް ގިނަ ބޭފުޅުން ޕާޓީގެ ލީޑަރޝިޕާ އެކުގަ މަސައްކަތް ފެށިތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ ވެސް އަޅުގަނޑު އަހާލަން ބޭނުންވޭ ޕާޓީއެއްގެ މި ލެވަލް އިނގޭތޯ އެންމެ އިސް މަގާމު ފާރިސް ފެނިގެންދާ ފުރަތަމަ ފަހަރު. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަމިއްލަފުޅު ވިސްނުންތަކެއް ވެސް ހުންނާނެ. މޯލްޑިވްސް ރިފޯމް މޫވްމަންޓް، އެމްއާރްއެމް ގެންދަވަން ބޭނުންފުޅުވާ ހިސާބެއް ވެސް އޮންނާނެ. ކޮބައިތޯ ފާރިސްގެ މި ރައީސްކަމުގަ އެމްއާރްއެމްގެ، އެމްއާރްއެމް ރައްޔިތުންނަށް ފެނިގެންދާނީ ކޮން ގޮތަކަށްތޯ؟ ފާރިސްގެ އަސްލު ވިސްނުންފުޅަކީ ކޮބައިތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން ސިޔާސީ މަސައްކަތް ކުރާތާ ވަރަށް ދުވަސް ވެއްޖެ އިނގޭތޯ. އެހެންވީމަ އެކި ޕާޓީތަކުގަ ތަޖުރިބާ ކުރެވިއްޖެ. އެހެންނަމަވެސް ފެނިގެން މި ދަނީ ރައްޔިތުން އެންމެ އެދޭ ވަރަށް ގައުމުގެ ކަންތައްތައް އިސްލާހު ވަމުން ނުދާތަން. އަޅުން ވަކި މިއަދަކަށް ދަންނަވާ އެއްޗެއް ނޫން، މީގެ 10 އަހަރު ކުރި ވެސް ނޫނީ އޭގެ ކުރިން ނަމަވެސް ރައްޔިތުން އެދޭ ވަރަށް ކަންކަން އިސްލާހު ވަމުން ކުރިއަރަމުން ސަރުކާރުގެ ޚިދުމަތް ލިބެމުން ހަމަހަމަ ފުރުސަތުތަކެއް ލިބެމުން ދާ ކަމަށް ހަމަ ނުފެންނާތީ، މިއަށްވުރެ ރަނގަޅަށް ކަންކަން ކުރެވޭނެ ކަމަށް ވިސްނޭތީ، އަދި ރައްޔިތުންގެ ތެރެއިން ބަޔަކަށް ސިޔާސީ މަސައްކަތުގެ ތެރެއަށް ބައިވެރި ނުވެވި ތިބޭތަން ފެނޭ. އަދި ސިޔާސީ މަސައްކަތާ މެދު ހިތްހަމަ ނުޖެހޭ ބަޔަކު ތިބީމެ. އަދި އޭގެ ތެރެއިން އެއްބަޔަކު ސިޔާސީ މަސައްކަތުގެ ތެރެއިން ކަމެއް ވާނެ ކަމަށް ގަބޫލު ނުކުރާ މާޔޫސްވެފަ ތިބި ބަޔަކުވެސް އެބަ ތިބޭ. އެހެންވީމަ، ރައްޔިތުންގެ ތެރެއިން ބައެއް އެމީހުންގެ އަޑެއް ނެތިފަ ނޫނީ ޑިސްއެންފްރެންޗައިޒް ވެފަ ތިބޭ ކަމަށް ފާހަގަ ކުރެވޭތީ، އަޅުމެން ކުރާ މަސައްކަތެއް މޯލްޑިވްސް ރީފޯމް މޫވްމަންޓްގެ މަސައްކަތަކީ. ދެން އަޅުމެންގެ މަސައްކަތް ފެށިގެން ދިޔައީ މީގެ ތިން ހަތަރު އަހަރެއްހާ ދުވަސް ކުރިން. އެހެންނަމަވެސް ސިޔާސީ ޕާޓީއެއްގެ ގޮތުގަ ރަޖިސްޓްރީ ވެގެން މަސައްކަތް ކުރާތާ 2 އަހަރާ ގާތް މި ވަނީ. ދެން އަޅުމެންނަށް އެކި ސަބަބުތަކާ ހުރެ އިންތިޤާލީ މަރުޙަލާ މި ދިގު ދެމިގެން ދިޔައީ. އެހެންނަމަވެސް މިހާރު ﷲ އިރާދަފުޅުން މިއޮތީ ދާއިމީ އެކްސްކޯއެއްވެސް ދާއިމީ ލީޑަޝިޕެއްވެސް އިންތިޚާބު ކުރެވިފަ. ދެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންގެ ފުރަތަމަ ކޮންވެންޝަން ވަރަށް ކާމިޔާބު ކަމާއެކީ ދިޔަ ކަމަށް ފާހަގަ ކުރެއްވީމަ. ދެން އަޅުމެން ވެސް ގަބޫލު ކުރަނީ އެކަށީގެންވާ ފެންވަރަކަށް އެކަން ކުރެވިއްޖެ ކަމަށް. އަޅުމެން މުޅިން އަޅުމެން ޕާޓީގެ ތެރޭގެ ބޭފުޅުންގެ މަސައްކަތްޕުޅު އެ އިތުރު ތިންވަނަ ފަރާތެއްގެ ބައިވެރިވުމެއް މި ދެންނެވީ، ތިންވަނަ ފަރާތެއްގަ ފައިސާ ދީގެން އިންތިޒާމް ކުރި ކަމެއް ނޫން. އެކަން މުޅިން މެނޭޖް ކުރީ އަޅުމެންގެ ތިއްބެވި ޓެކްނިކަލް ބޭފުޅުންނާ އަދި އިދާރީ ބޭފުޅުންގެ ވަރަށް ބުރަ މަސައްކަތްޕުޅުން. އެހެން މި ދަންނަވަނީ ފުރަތަމަ ގައުމީ ކޮންވެންޝަން ނިމުމަށް ފަހު، ދެން މިއޮތީ އަޅުމެން ހަގީގީ މަސައްކަތް ފެށުން. ދެން މީގެ ތެރޭގަ އަޅުމެން އަދިވެސް ހަމަ އަޅުމެންގެ ސިޔާސަތުތައް އިތުރަށް ރަނގަޅުކޮށް ހަރުދަނާކޮށް، އަޅުމެންގެ މިހިރަ މައްސަލަތަކީ ކޮބައިކަން ދެން ގިނަ ހަމަ އެންމެންނަށްހެން އިނގޭ ދެއްތޯ. އެހެން ނަމަވެސް މި ކަންކަން ހާސިލް ކުރުމަށްޓަކާ، އިސްލާހު ކުރުމަށްޓަކާ ހުރި ހުރަސްތަކަކީ ކޮންކޮން ކަންތައްތަކެއްކަން ދެނެގަނެ، މިކަމުގަ އެންގޭޖްވުން ދެން އަޅުމެންގެ މެމްބަޝިޕަކީ މިވަގުތު ހަމަ މަދު މެމްބަޝިޕެއް. އަޅުމެން މިއަށްވުރެ ފުޅާ ކުރަން ބޭނުންވޭ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ވިސްނުމުގަ އެންމެ އިސްކަން ދޭނީ މެމްބަރުން އިތުރު ކުރުމަކަށް ނޫން. މެމްބަރުން އިތުރު ކުރުން މުހިއްމުވެސްމެ. އެހެންނަމަވެސް އަޅުގަނޑު އިސްކަން ދޭނީ އަޅުމެންގެ މަސައްކަތަކީ ރަނގަޅު ގޮތުގަ ކުރާ މަސައްކަތެއް ކަމަށް ގިނަ ބަޔަކު ބަލައިގަނޭތޯ މަސައްކަތް ކުރުމަށް. އަޅުމެންގެ ޕާޓީއަކީ ހުރިހާ ރައްޔިތުން އިތުބާރު ކުރާ ޕާޓީއަކަށް ހެދުމަށް. ފާރިސް، ކޮބައިތޯ މި ކޮންމެ ސިޔާސީ ޕާޓީއެއްގެ މުހިއްމު އަމާޒުތަކެއް ހުންނާނެ. ތި ވިދާޅުވީ ވަރަށް ބްރޯޑްކޮށް ކުރަން ހުރި މަސައްކަތްތަކެއްގެ ވާހަކަ. މައިގަނޑުކޮށް ކޮބައިތޯ އެމްއާރްއެމްގެ އެންމެ އަސާސީ ސިފަތަކެއްގެ ގޮތުގަ ފާރިސް ފާހަގަކުރައްވާނެ ކަންތައްތަކަކީ؟ މި ފަހަކަށް އައިސް އަޅުމެން އެބަ ފާހަގަކުރެވޭ ބައެއް ސިޔާސީ ޕާޓީތަކުން އަންހެނުންނަށް ޚާއްޞަ އިސްކަމެއް، ޒުވާނުންނަށް ޚާއްޞަ އިސްކަމެއް، ވަކި ކަހަލަ މި ބައެއްގެ ވިސްނުންތަކާއެއްކޮށް ކުރިއަށް ދެވޭތޯ އިތުރަށް މަސައްކަތް ކުރައްވާނެ ކަމުގެ ވާހަކަތައް ސިޔާސީ ޕާޓީތަކުން އެބަ އަޑުއިވޭ. އެމްއާރްއެމްގެ މައިގަނޑު ސިޔާސަތުތައް މީގެ ތެރެއިން ކޮން އަމާޒުތަކަކަށްތޯ އެންމެ ބޮޑަށް މިހުރީ؟ އެމްއާރްއެމް ވެސް އަޅުގަނޑު ހުރިހާ ސިޔާސީ ޕާޓީތަކެއްގެ މައިގަނޑު އަމާޒުތަކަކަށް ވާނީ މި ދިވެހި ގައުމުގެ ހަމަޖެހުން ކަންނޭނގެ. މި އަޅުމެންނަށް މި ގައުމަކީ އިސްލާމީ ދައުލަތެއް ގޮތުގަ ދަމަހައްޓާ، އަދި ހުރިހާ ރައްޔިތުންނަކީ ފުދުންތެރި، ފޯރުންތެރި ރައްޔިތަކަށް ހެދުން. ހިތްހަމަޖެހިގެން ދިރިއުޅެވޭނެ މާހައުލެއް ބިނާކުރުން. ދެން މިކަންކަން ކުރުމަށްޓަކާ އަޅުމެން އިސްކަން ދޭ ބައެއް ކަންތައްތައް އެބަހުރި. ތި ވިދާޅުވިހެން އަޅުމެން ޕާޓީއަކީ ދިވެހިރާއްޖޭގެ ސިޔާސީ ޕާޓީތަކުގެ ތެރެއިން ފުރަތަމަ ޕާޓީ ދެ ޖިންސު ހަމަހަމަކޮށް، މި އަޅުމެންގެ އެކްސްކޯގަޔާ އަދި އެހެން ހުރިހާ ގުނަވަންތަކެއްގަ ވެސް ގާއިމް ކޮށްފަވާ. އަޅުމެން އަސާސީ ގަވާއިދުގަ އެބަ ބުނޭ ކަނޑައެޅިގެން އަންހެނުން ވާންޖެހޭނެ މަދުވެގެން 50% ކޮންމެ ގުނަވަނެއްގަސް. އޭގެ އިތުރުން ޒުވާނުންގެ ދައުރުވެސް ވަރަށް ފުޅާކޮށްފަ އޮންނާނެ. ޒުވާނުން އަޅުމެން މިހެން ދެންނެވިޔަސް ވެސް ދެން މި އާންމުކޮށް ބޭނުން ކުރެވެނީ 35 އަހަރާ އޭގެން ދަށް އުމުރު ފުރާގެ މީހުންނަށް ދެއްތޯ. އެހެންނަމަވެސް އަޅުމެން އެ ލިމިޓް އޮންނާނެ 30 އަހަރަށް ތިރިކޮށްފަ. ދެން އޭގެ ތެރެއިން ވެސް އަޅުމެން ފޯކަސް ކުރަން ގަސްތު ކުރާ ހަމަ މި ދެ ބަޔަކަށް ބަހާލެވިގެން އަޅުމެން މިލެނިއަލްސް އަދި އޭގެ އިތުރުން ޖެނެރޭޝަން ޒެޑް ނޫނީ ޖެން ޒީ. އެއީ ތަފާތު ވިސްނުންތަކެއް ހުރި، ތަފާތު ކަންބޮޑުވުންތަކެއް ހުރި ބައިތައް އަޅުމެންގެ މުޖްތަމަޢުގަ އަޅުމެންގެ ސޮސައިޓީގަ ވަރަށް ގާބިލް ބަޔަކު ހިމެނޭ. އެހެންނަމަވެސް ޚާއްޞަކޮށް އަޅުގަނޑު ކުރިން ދެންނެވިހެން ސިޔާސީ ކަންކަމާ ދުރަށް ޖެހިފަ، މާޔޫސްވެގެން ދުރަށް ޖެހިފަ، ސިޔާސީ މަސައްކަތުގެ ތެރެއިން ކަންކަން ހާސިލު ކުރެވޭނެ ކަމަށް ގަބޫލު ނުކުރާ ބަޔަކު އެބަތިބި. އެހެންވީމަ، މި އެންމެންގެ ބައިވެރިވުން އަޅުމެން މި ގެންނަނީ ކޮންމެހެން އޭގެ ޒާތުގަ އެމީހުން ބައިވެރި ކުރުން އެއީ އެންމެ ފައިނަލް މަޤްޞަދަކަށް ވެގެންނެއް ނޫން. މީގެ މަޤްޞަދަކީ އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ ގައުމުގަ ހުރި ކަންކަމާ ބެހޭ ގޮތުން ސިޔާސަތުތައް ކަނޑައެޅޭނީ ވެސް، ހުރި މައްސަލަތައް ހައްލުކުރާނެ ގޮތްތައް ހޯދޭނީ ވެސް ފުރިހަމަޔަށް މި އެންމެންގެ އެއްބާރުލުމަށް ބަސް ލިބިގެން ކަމަށް ގަބޫލު ކުރާތީ. އަޅުމެން މިސާލަކަށް ދަންނަވަނީ ނަމަ ސީދާ ވަކި ޒުވާނުންނަށް އިސްކަން ދޭންޖެހޭ ކަމެއް ނޫން ކްލައިމެޓް ޗޭންޖްގެ މައްސަލަތަކަކީ. އެހެން ނަމަވެސް ކްލައިމެޓް ޗޭންޖްގެ މައްސަލަތަކުގަ ގޮތް ނިންމުމުގަ އަޅުމެން ޕާޓީގެ އަމާޒު ނޫނީ ގައުމުގެ މިސްރާބު ކަނޑައެޅުމުގަ އެމީހުންގެ ދައުރު ވަރަށް ބޮޑު. ހަގީގަތުގަ އަޅުމެންނަށް ފަހަރެއްގަ ދަތި ކަންނޭނގެ އަޅުމެން އުމުރު ފުރާގެ މީހުންނަށް ބަލައިގަންނަ. އެހެން ނަމަވެސް އަޅުމެން ޒުވާނުންނޭ ކިޔާފަ މި އެއް ކެޓަގަރީއެއްގަ ލާ ބަޔަކު އަޅުގަނޑަށް ފެނޭ ވަރަށް އުއްމީދީ ބައެއް ގޮތުގަ. އިނގޭތޯ ހަގީގަތު ވަރަށް ގިނަ ކަންތައްތަކުގަ އެމީހުންގެ ވިސްނުން އަޅުގަނޑުމެންނަށްވުރެ މާ ކުރީގަ މިހިރީ. އިނގޭތޯ ޚާއްޞަކޮށް އެތިކަލް ކަންތައްތަކުގަ، ސޯޝަލް ޖަސްޓިސްގެ ކަންތައްތަކުގަ މި ފެންނަނީ އެމީހުން އަޑު އުފުލާތައް ސޯޝަލް މީޑިއާގަ އެބަ ފެނޭ. އެހެންނަމަވެސް މިކަން އަޅުމެންނަކަށް ނުގެންދެވޭ ސިޔާސީ ޕްލެޓްފޯމްތަކަކާ ހިސާބަކަށް. އެހެންވީމަ، މީ އަޅުމެން ލިންކް ކުރަން ބޭނުންވާ ކަމެއް. އެހެން މިހިރަ ކަންތައްތަކާ ހުރެ ދެން ތި ވިދާޅުވިހެން އަޅުމެން އިސްކަން ދެން މި މިންތީގެ ހަމަހަމަ ކަމަށް، ޒުވާނުންގެ ފުރުސަތުތައް ފުޅާ ކުރުމަށް، އަޅުމެންގެ ގައުމުގެ އިސްތިޤްލާލު، ސިޔާދަތު، މިނިވަންކަން ދެމެހެއްޓުމަށް، އަދި އަޅުމެން ވަރަށް އިސްކަން ދެން ހަމަ ހުރިހާ ރައްޔިތުންނަކީ ފުދުންތެރި ރައްޔިތުން ކަމުގަ ހެދުން. އެމީހުންނަކީ ދިރިއުޅޭނެ ހުރިހާ ކަމެއް ހަމަޖެހިފަވާ ބަޔަކަށް ހެދުމަށް، އަމިއްލަ ދެފައިމަތީގަ ތިބެވޭ، އަމިއްލައަށް ކުރާ ޞައްޙަ މަސައްކަތުން އެކަށީގެންވާ އާމްދަނީއެއް ލިބި، ދިރިއުޅުމުގެ އާއިލާއެކީގަ ދިރިއުޅުމުގެ ކަންކަން ހަމަޖެއްސޭ ބަޔަކަށް ހެދުމަށް، މި ވަކި ބަޔަކަށް ނޫނީ ވަކި ސިޔާސީ ފަރާތަކަށް ލެނބުމެއް ބަރޯސާވުމަކާ ނުލާ، އަމިއްލައަށް މިކަން ކުރެވޭ ހާލަތަށް ހުރިހާ ދިވެހި ރައްޔިތުން ގެންގޮސްދިނުން. ފާރިސް ތި ވިދާޅުވިހެން، މި އާންމު ހުރިހާ ސިޔާސީ ޕާޓީއެއްގެ ވެސް މައިގަނޑު ވިސްނުންތައް، މައިގަނޑު ފަލްސަފާ ވަރަށް އެއްގޮތް. އެހެންނަމަވެސް އެ އަމާޒަށް މަސައްކަތް ކުރެވެނީ ކިހާ ވަރަކަށްތޯ؟ އެއީ ގާތްގަނޑަކަށް ސިޔާސީ ޕާޓީތަކުގެ ނިޒާމްގަ ދިވެހިން މި ހޭދަކުރި 13 ނޫނީ 14 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ ރައްޔިތުން ކޮށްލަން ހަމަ ޝައުގުވެރި ސުވާލެއް. ވަރަށް ބޮޑެތި ސިޔާސީ ޕާޓީތައް އެބަހުރި. މައިގަނޑު ދެ ސިޔާސީ ޕާޓީތަކުގަ، ދެ ސިޔާސީ ޕާޓީގަ ގާތްގަނޑަކަށް މި އެކު ޖުމްލަ 60,000ށްވުރެން ގިނަ ރައްޔިތުން އެބަ ތިބި. އެއީ ވޯޓް ލެވޭ އާބާދީއަށް ބަލާއިރު އެކަށީގެންވާ އަދަދެއް. އަދި ދެން ހިމެނޭ ހަ ސިޔާސީ ޕާޓީ، ހަ ސިޔާސީ ޕާޓީއާއެކު ރާއްޖޭގެ ވޯޓާސް ޓާންއައުޓްގެ ގާތްގަނޑަކަށް މި ދެބައިކުޅަ އެއްބަޔާ ގާތްކުރާ އަދަދެއް އެބަ ހިމެނޭ. އެހެންނަމަވެސް މި އާއްމު ރައްޔިތުންގެ ތި ވިދާޅުވި ދިރިއުޅުމަށް އެކަށީގެންވާ ހެޔޮ ބަދަލުތަކެއް މިދިޔަ ދިގު ޒަމާންތަކުގަ ވެސް މުޅިން އައިސްފި ކަމަށް ދެންނެވުމަކީ ރަނގަޅު ކަމަކަށް ނުވާ. ދެން ތި ވިދާޅުވި މި ޒުވާނުންގެ މައިގަނޑު ކަންބޮޑުވުންތައް. އަޅުމެން އަދިވެސް ފެންނަނީ އަޅުމެންގެ އަމިއްލަ ހަމަ ޓްވިޓާ ހޭންޑަލްގެ ވާހަކަތައް ދެކެވޭތަން، ސޯޝަލް މީޑިއާގެ ކަންބޮޑުވުންތައް ހިއްސާ ކުރެވޭތަން. އެކަންކަމާ ދޭތެރޭގަ މި ދައުލަތުގެ ލެވަލްގަ، ސިޔާސީ ޕާޓީތަކުގެ ލެވަލްގަ އެހާ ބޮޑަށް އެކަންކަން ކުރެވޭތީއެއް ނުފެނޭ. ފާރިސް، އާ ވިސްނުންތަކަކާއެކު އެހާ ހިސާބަށް ވަޑައިގަންނަވާނެ ކަމަށް ވިދާޅުވާއިރުގަ ކޮބައިތޯ އެމްއާރްއެމުން އެ ކަމަށްޓަކާ މަސައްކަތް ކުރާނެ ގޮތަކީ، ތިބޭފުޅުންގެ ކޮންކަހަލަ ވިސްނުންފުޅުތަކެއް، ކޮންކަހަލަ ތަސައްވުރެއްތޯ އޮތީ؟ އަޅުމެން ތެދު ތެދަށް ދަންނަވަނީ ނަމަ، މަސައްކަތް ފަށަންޖެހޭނެ އެންމެ ތިރި އިނގޭތޯ. އެހެން މި ދެންނެވީ ރައްޔިތުންނަށް އެބަ ސާފުކޮށް ކިޔާދޭން ޖެހޭ ރައްޔިތުންގެ ހުރި ބާރަކީ ކޮބައިކަން އިނގޭތޯ. މިހާތަނަށް ސިޔާސީ މަސައްކަތް ކުރެވިފަ ހުރި ގޮތުން ބައެއްފަހަރަށް ޕާޓީތަކުގެ ނޫނީ ޕާޓީތަކުގެ އިސް ފަރާތްތަކުގެ މަސްލަހަތު މާ އިސްކުރެވިފަ މި ހުންނަނީ. އެހެންވީމަ، ކުރީ ދުވަސް އަޅުން ދަންނަވާލިން އެހެން ފުރުސަތެއްގަ މި އަޅުމެންގެ ޕޮލިޓިކަލް ކަލްޗަރ ބަދަލު ކުރަން ޖެހޭ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިހާރު އަޅުމެން މި އަމަލު ކުރާ ގޮތަށް ކަންކަން ބައްޓަންކޮށްގެން ތިބެގެން އަދި ކޮންމެ ޕާޓީއެއް، ކޮންމެ ބަޔަކު ވެސް އަޅުގަނޑުމެން ވިޔަސް ވެސް ކަންކަން ނިންމާ ހިސާބަކަށް ދެވިއްޖެ ނަމަ، އެއްދުވަހުން ދެދުވަހުން ނޫނީ ފަސޭހަކަމާއެކީ ކަންކަން ބަދަލު ކުރެވޭނެ ކަމަކަށް. އެހެންވީމަ، އެބަ ހުރި އަޅުމެންގެ ތެރޭގަ ބަދަލު ގެންނަން ޖެހޭ ކަންތައްތައް. މި ދެންނެވީ އަޅުމެންގެ އޮތް ޕޮލިޓިކަލް ކަލްޗަރއެއް އެބަ ބަދަލު ކުރަން ޖެހޭ. މިހާރު އަޅުމެންގެ އާއްމު ވިސްނުމުގަ ސިޔާސީ ޕާޓީއެއް ވިއްޔާ މަސައްކަތް ކުރާނީ މިހެންނޭ، މިހެންނޭ، މިހެންނޭ ކިޔާ ގުނާލެވޭ ކަންތައްތައް އެބަހުރި. ހަގީގަތުގަ އޭގެ ސަބަބުން ރައްޔިތުން ނިކަމެތިވެ، ސިޔާސީ އިސް ފަރާތްތައް ބާރުވެރިވާ ކަންތައްތައް. އަދި ސިޔާސީ އިސް ފަރާތްތަކަށް ވެސް މަގާމާ ހިސާބަށް ވަޑައިގެންނެވުނީމަ، ކަންކަން ހާސިލް ކުރުމުގެ، ކަންކަން އިސްލާހު ކުރުމުގެ ބާރުތައް ގެއްލިގެން ދާ ފަދަ ކަންތައްތައް އެ މަގާމަށް ވާސިލްވުމަށްޓަކާ ކުރަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެހެންވީމަ، އަޅުމެންނަށް ފެންނަނީ އެމްއާރްއެމްގެ އެންމެ އިސް މަސައްކަތަކަށް ވާނީ އެއްކަމަކަށް އަޅުމެންގެ ކުރިންވެސް ދެންނެވިހެން އަޑެއް ނެތިފަ ތިބި ބައެއްގެ އަޑު އުފުލާދިނުން. ދެވަނަ ކަމަކަށް މިހިރަ ކަންތައްތަކާ ބެހޭ ގޮތުން ރައްޔިތުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރު ކުރުން. ރައްޔިތުންގެ ބާރުތައް އަނބުރާ ރައްޔިތުންގެ އަތަށް ނަގަން ޖެހިއްޖެކަން ވަރަށް ސާފުކޮށް ކިޔާދިނުން. މި އޭގަ ދެން ދިމާވާނެ އެންމެ ބޮޑު އެއް ގޮންޖެހުމެއް ކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ސިޔާސީ ޕާޓީތަކަށް ބަލާއިރު އިނގޭތޯ. އެ ފިކުރެއްގެ ބަޔަކަށް ނޫނިޔާމު އެކުގަ މަސައްކަތް ނުކުރެވޭތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ތި ފާހަގަކުރެއްވި ގޮތަށް ފާރިސް އަދި އެމްއާރްއެމްގެ ތިބި ނިސްބަތުން މެމްބަރޝިޕަށް ބަލާއިރުގަ އެންމެ އެކަށީގެންވާ އަދަދެއް ނޫން. ރާއްޖޭގެ ސިޔާސީ ޕާޓީތަކުގެ މި ގާނޫނު ބުނާ ގޮތުން ދައުލަތުން ފައިސާ މި ލިބެނީ 10 ވަރަކަށް ހާސް މީހުން ޕާޓީއެއްގަ ހަމަވެގެން. ތިބޭފުޅުންގެ އިންތިގާލީ ދައުރު މި ނިންމާލީ ޕާޓީގަ ހިމެނެން ޖެހޭ އެންމެ މަދު އަދަދަށް މެމްބަރުން ތިބެގެން. ދެން އެކަމަށްޓަކާ އަސްލު އެކަށީގެންވާ ގޮތެއްގަ މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ވެސް ނުލިބޭ މި ކޮވިޑާ ގުޅިގެން. އެހެންވީމަ އެކަން ނުވެ އޮތީ ކަމަށް ގަބޫލު ކުރެވިދާނެ. ތިބޭފުޅުންގެ ތި މަސައްކަތް ނުވަތަ ތި އަމާޒަށް ވާސިލްވާއިރުގަ އޭގެ އިންވޯލްވް ވާނީ ހަމައެކަނި ޕާޓީގެ މެމްބަރުންތޯ؟ ނޫން، ކުރިންވެސް ދެންނެވިހެން ދެން އެއްކަމަކަށް އަޅުމެން ޕާޓީގެ މެމްބަރުން އިތުރު ކުރަން މަސައްކަތް ފަށަން ޖެހޭ. ދެން އެކަން އިރާދަ ކުރެއްވިޔާ އަޅުމެން ކުރާނަން. ދެން މީގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަޅުމެން އެ 10,000 މެމްބަރުންނާ ހިސާބަށް ދެވޭތޯ މަސައްކަތް ކުރުން. އެއީ މިހާރު ގާނޫނުގަ ވާ ގޮތުން ވިޔާ 10,000 މެމްބަރުން ހަމަވެގެން ދައުލަތުގެ ބަޖެޓުން އެ ކަނޑައަޅާފަ އޮންނަ އަދަދެއް ލިބެނީ. އަޅުމެން ބޭނުން އަޅުމެންގެ އެމްއާރްއެމްގެ މާލީ ހުރިހާ ކަންތައްތައް ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް، ވަރަށް ނަޒާހަތްތެރިކޮށް ބާއްވަން. ސިޔާސީ ޕާޓީތައް ހިންގުމަށް ފައިސާ ހޯދާ ގޮތަކީ ވެސް އަޅުގަނޑު މި ދެންނެވި ޕޮލިޓިކަލް ކަލްޗަރގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އޭގެ ތެރޭގަ ހަމަ ފުރުސަތު އެބަ ނުރަނގަޅު ކަންތައް ހިމެނުމުގެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އެކަހަލަ ކަމަކަށް ވަންނާކަށް. އެހެންވީމަ އެ މަގްސަދަށްޓަކާ ވެސް އަޅުގަނޑުމެން ބޭނުންވޭ 10,000 މެމްބަރުން ހޯދަން. ދެން ތި ވިދާޅުވި ގޮތަށް އަޅުމެން މަސައްކަތް ކުރާނީ ހަމައެކަނި އަޅުމެން ޕާޓީ މެމްބަރުން ކާރީގަ ދައްކާ ވާހަކައަކުންނެއް ނޫން. ދެއްތޯ އަޅުމެންގެ މި ވާހަކަތައް، އަޅުމެންގެ މި ސިޔާސަތުތައް، މި އެޖެންޑާ، މި ހުރި ކަންބޮޑުވުންތަކާ އަޅުމެން ޕްރޮޕޯޒް ކުރާ ހައްލުތަކަކީ މުޅި ދިވެހި ރައްޔިތުންނަށް އާއްމުކޮށް އަޅުމެން ހިއްސާ ކުރާނެ އެއްޗެއް. ދެން އަޅުމެންނެއް ދެން ތި ވިދާޅުވި ސިޔާސީ ފިކުރެއްގެ ވާހަކަ ދެން އަޅުގަނޑަކަށް ނުވިސްނޭ ފިކުރެކޭ ބުނީމަ ކޯޗެއް ކަމެއް އިނގޭތޯ. އެބަ ހުރި ބޮޑެތި ޕާޓީތައް، ސިޔާސީ ޕާޓީތައް ރާއްޖޭގެ. އެހެންނަމަވެސް އެ ގެންގުޅުއްވާ ސިޔާސަތުތަކަށް ބަލާއިރު، މާބޮޑު ތަފާތެއް ނުފެނޭ އިނގޭތޯ. ހަގީގަތުގަ ދައުލަތް މި ސަރުކާރު ހިންގެވުމާ ހަވާލުވެވަޑައިގަތީމަ ދެންނެވި އިޤްތިޞާދީ ކަންކަމުގަ، ޓޫރިޒަމްގެ ދާއިރާގަ ނޫނީ، ސިއްހަތު ނޫނިޔާ މި ތައުލީމް ދިނުމުގަ މި ދާއިރާތަކުގަ މި ގެންގުޅުއްވަނީ އާއްމުކޮށް ހަމަ މައިގަނޑު އެއް އުސޫލު އިނގޭތޯ. ވަކި އެއްބަޔަކު މާ ލިބަރަލް ވިސްނުމެކޭ، އަނެއްބަޔަކު މާ ކޮންޒަވެޓިވް ވިސްނުމެކޭ، އެކަހަލަ ކަމެއް ވެސް ނެތް. ނޫނިޔާ މި އިކޮނޮމީއަށް ބަލާއިރު ވަކި މާ ޕްރޮޓެކްޝަނިސްޓް ބައެއް ތިބެފަ، އަނެއް ބަޔަކު މާ ލިބަރަލް ބަޔަކު ތިބި ކަމަކަށް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. އެހެންވީމަ ދެ ފިކުރެކޭ ބުނީމަ މީ ދެ ކުލައެއް ނޫނިޔާ ދެ ވަކި ބޭފުޅެއްގެ ވާހަކަ ދެއްކުން ކަންނޭނގެ. އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ އަސްލު ރާއްޖޭގަ މި ދައުލަތެއް ހިންގުމާ ބެހޭ ގޮތުން މާ ބޮޑެތި ތަފާތު ޚިޔާލުތަކެއް ހުރެގެން ވަރަށް ވިސްނުން ތަފާތު ޕާޓީތަކެއް ތިބި ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންވީމަ އެ ދެ ފިކުރެއް އޮންނަ ވާހަކައެއް ނޫނީ، ދިވެހިރާއްޖެ ދެ ބަޔަކަށް ބައިކޮށްފަ އޮންނަން ޖެހޭ ވާހަކަ މީ އަޅުގަނޑު ތަންކޮޅެއް ކުރީގެ ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑު މި ދެންނެވި ތަންކޮޅެއް ޅަ އުމުރު ފުރާގެ މީހުންނަކަށް މުހިއްމެއް ނޫން. ކޮން ބޭފުޅެއް ހިންގާ ޕާޓީއެއްތޯ، ކޮން ބޭފުޅެއް އުފެއްދި ޕާޓީއެއްތޯ، އެ ޕާޓީގެ ލީޑަޝިޕްގަ ތިއްބެވި ކޮން ބޭފުޅުންނެއްތޯ، އެ މުހިއްމު ވާހަކަތަކެއް ނޫން. ތިމަންނަމެންނަށް މި ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަމާ އެކީގަ އެކަށީގެންވާ ހަމަޖެހިލައިގެން އުޅޭ ދިރިއުޅުމެއް ތިމަންނަމެންނަށް ހަމަހަމަކޮށް ދައުލަތުން ލިބޭ ހުރިހާ ފުރުސަތެއް ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަކޮށް ލިބޭ ތަނެއްގެ ދިރިއުޅުމުން ނިމުނީ އިނގޭތޯ. މާ ބޮޑެތި އިތުރު ކަންތައްތަކެއް ނެތް. އެކަމް މި ވާގޮތަކީ މި ދެންނެވި ކަލްޗާގެ ތެރެއިން މި އަންނަނީ މިވެނި ޕާޓީއަކާ ގުޅިއްޖިއްޔާ އެ ވަޒީފާ ލިބޭނީ، ވިޔަފާރީގެ ކުރިއެރުން ލިބޭނީ، ސަރުކާރުން ހުރި ފުރުސަތުތައް ލިބޭނީ. މިކަހަލަ ވާހަކަތަކެއް މީ އަސްލު ހަގީގަތުގަ ގާނޫނާ ޚިލާފު ވާހަކަ. މިކަހަލަ ވާހަކަތަކަށް ޖާގަ ނުދޭން އަޅުމެން ހަމަ އެބަ ޖެހޭ އަޑު އުފުލާ ގޮވާލަން. ފާރިސް، މި ފާރިސް ދެންމެ ވިދާޅުވި ވާހަކަޔަކުން ހަމަ އިތުރު ސުވާލަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރާ މި އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް ދަންނަވާ. މައިގަނޑު ރާއްޖޭގަ އޮތީ ދެ ސިޔާސީ ފިކުރު ކަމަށް ގަބޫލުފުޅު ނުކުރައްވަންތަ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއްބަޔަކު އަދި އެގޮތަށް ގަބޫލުކުރާ ބަޔަކު އެބަ ތިބި. އެހެންނަމަވެސް، ސިޔާސީ ދެ ފިކުރަކަށް ވާނީ މިދެންނެވިހެން އައިޑިއޮލޮޖީއެއް ހިމެނޭ ނަމަ، ދެއްތޯ؟ އެހެންނަމަވެސް، އަޅުމެން މި ދައުލަތުން މި ނިންމާ ބޮޑެތި ކަންތައްތަކުގަ ދާދި އެއްގޮތަކަށް، އެއް ދިމާލަކަށް، އެއް ބައްޓަމަކަށް މަސައްކަތް ކުރެވެނީ. އަދި ތަފާތު ސަރުކާރުތައް އަންނައިރުވެސް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން ތަފާތު ދެ އައިޑިއޮލޮޖީއެއް ނޫނިއްޔާ އިތުރު ބައިވަރު ގިނަ ތަފާތު އައިޑިއޮލޮޖީތަކެއް ރާއްޖޭގަ ހުރި ކަމަކަށް. ބައެއް ބޭފުޅުންގެ ނަޒަރު އިނގޭތޯ ފާރިސް، މި ރާއްޖޭގަ ފުރުސަތު އޮތީ ދެ ފިކުރަކަށް ނުވަތަ ދެ ސިޔާސީ ލީޑަރަކަށް ނުވަތަ ދެ ސިޔާސީ ވިސްނުމަކަށް އިނގޭތޯ. އެއްބަސްވެވަޑައިގަންނަވަންތަ؟ މިވަގުތު އެގޮތަށް ކަންތައް އޮތްކަމަށް މި ގަބޫލު ކުރުމުގެ ޖާގަ އެބަ. އެހެން ނަމަވެސް، ރާއްޖެ ދެބަޔަކަށް ބަހައިގެން، ރާއްޖޭގެ ހުރިހާ ކަމެއް އެއީ ކަޅު ނޫނީ ހުދު އެގޮތަށް ބަހައިގެން، ދިވެހިން ދެބަޔަކަށް ބަހައިގެން، މިގޮތަށް ކުރިއަށް ދިޔުމަކީ ގައުމުގެ މުސްތަގްބަލަށް ރަނގަޅު ގޮތެއް ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެހެންވީމަ، މީ މިހާރު ގަބޫލު ކުރެވޭ މިހާރުގެ ސަގާފަތް ކަމުގަ ވިޔަސް ވެސް، އެކަން ބަދަލު ކުރަން އަޅުގަނޑުމެން ބޭނުންވޭ. އެއީ ރާއްޖޭގެ މުސްތަގްބަލަކަށް މި ކޮންމެ 5 އަހަރަކުން ނޫނީ އެ އަންނަ މުއްދަތެއްގެ ތެރޭގަ އެއްފުށުން އަނެއްފުށަށް ޖެހުމަކީ އޭގެ ތެރޭގަ ވަރަށް އިސްރާފު ބޮޑު ކަމެއް. އެއް ސަރުކާރަކުން ފަށާ ކަމެއް މެދުތެރެއިން ހުއްޓާލާފަ އަނެއް ސަރުކާރަކުން އަނެއްކާ އެހެން ޕްރޮޖެކްޓްތަކެއް ފެށުމާ އެކި ބައިވަރު ކަންތައް އެބަހުރި. އެއްބަޔަކު ރަށްރަށުގަ ތިބޭ، އެއްބަޔަކު ވަޒީފާ ލިބިފަ، އަނެއް ސަރުކާރެއް އައިމަ އެމީހުން ކަނޑާލާފަ، އަނެއްބަޔަކު ވަޒީފާއެއް ލާފަ. މިކަހަލަ ކަންތައްތަކީ ހަގީގަތުގަ މި ދައުލަތަށް މި ރައްޔިތުންނަށް ވަރަށް ނިކަމެތިކަން ލިބޭ ކަމެއް. އެހެންވީމަ، މިވަގުތު ކަން އެހެން އޮތްނަމަވެސް، އަޅުމެން ބޭނުންވޭ އެކަން ބަދަލު ކުރަން. އިނގޭތޯ؟ ދެ ފިކުރަކަށޭ މިތަން އޮންނާނީ. އަބަދުވެސް ކޮންމެސް ބޭފުޅެއްގެ ވަރަށްނޭ ސިޔާސީ ފިކުރު އޮންނަން ވާނީ. މިހެން ބުނާ ބުނުން މިހާރު ހަގީގަތަކަށް ވިޔަސް އަޅުގަނޑަށް އެބަ ފެނޭ މީގަ އުއްމީދު. މި ދެންނެވި ކުރިން ދެންނެވިހެން އަޅުމެންނަށްވުރެ މާ ޅަ އުމުރު ފުރައިގެ މީހުންނަކަށް މުހިއްމެއް ނޫނޭ ތި ވިދާޅުވާ ދެ ފިކުރެއް ނޫނީ، ދެ ކުލައެއް ނޫނިއްޔާ ދެ ދިދައެއް. އެންމެ މުހިއްމު ކަންތައްތަކަށް އަޅުމެން އިސްކަން ދީގެން މި ގައުމުގަ ހުރި ވަސީލަތްތައް އެންމެ ރަނގަޅަށް ބޭނުންކުރެވި، ރައްޔިތުންނަށް އޭގެ ފައިދާ ލިބޭނީ އަޅުމެން އެއަށްވުރެ ގުޅިގެން ކޮންމެ ކަމެއްވެސް އެކަމުގެ ޒާތުން ޖަޖްކޮށްގެން ކުރިއަށް ދިޔައްޔާ. ވަކި ޕާޓީއަކުން ބުނީތީ އެކަމެއް ރަނގަޅު، ވަކި ޕާޓީއަކުން ބުނީތީ އެކަމެއް ގޯސް، އެގޮތަށް ވިސްނާގެނެއް އަޅުމެންނަކަށް ނެތް މުސްތަޤްބަލެއް އިނގޭތޯ. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ރައްޔިތުންނަކީ އެއަށްވުރެ ތައުލީމީ ހޭލުންތެރި ބައެއް. ކޮންމެ ކަމެއްވެސް އަމިއްލައަށް ވިސްނާފަ ގޮތް ނިންމަން އިނގޭނެ. ވަކި މީހަކު ބުނީތީވެ، ވަކި ބަޔަކު ބުނީތީވެ، ވަގުތުން ގަބޫލު ކުރާކަށް ޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިފަހަރު ތި ފަށާ ނިންމާލެވުނު ކޮންވެންޝަންގަ ފާރިސަށް ލިބިވަޑައިގެންނެވި ޓީމާ ދޭތެރޭގަ ކިހާވަރެއްގެ ހިތްހަމަޖެހުމެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން އަޅުގަނޑުމެންގެ ޓީމާ މެދު އިނގޭތޯ. އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރައްވަން ތިއްބެވި ދެ ނާއިބު ރައީސުންނަކީ ވެސް އެ ބޭފުޅުންގެ ދާއިރާގަ ވަރަށް ހަމަ ކާމިޔާބު ދެ ބޭފުޅުން. އަނެއްކާ ވަރަށް ހީވާގި މަސައްކަތްތެރި ދެ ބޭފުޅުން. ރައްޔިތުންނާ ގުޅޭ ހަމަ ކޮންމެ މީހަކަށް ވެސް އެކްސެސިބަލް މީހުން. އަނެއްކާ ގައުމުގެ ހާލަތު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ރަނގަޅަށް ދަންނަ ދެ ބޭފުޅުން. ދެން އޭގެ އިތުރުން ހަމަ މިދެންނެވިހެން އަޅުމެންނަށް ކަށަވަރު ކުރެވިފަ އެބައޮތް މިންތީގެ ހަމަހަމަކަން ވެސް އަދި ވަރަށް ބޮޑު ކޮމްޕޯނެންޓް އެބައޮތް ޒުވާނުން ވެސް ހިމަނާފަ. އެހެންވީމަ ވަރަށް ހީވާގި މަސައްކަތްތެރި ބައެއް. ދެން މިކަމުގަ ބޭނުންވަނީ ވާހަކައެއް ނޫން ދެއްތޯ، އަމަލު ބޭނުންވަނީ. އެހެންވީމަ އެ ބޭފުޅުން އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑު ޓީމު މިތިބީ ވަރަށް ގާބިލް ބައެއް. ތައުލީމީ ބޭފުޅުން އޭގެ ތެރޭ ހިމެނޭ، ވަރަށް ތަޖްރިބާކާރު ބޭފުޅުން އޭގެ ތެރޭ އެބަ ހިމެނޭ. އޭގެ އިތުރުން ކޮންމެ ބޭފުޅަކަށް އަޅުމެން ބަލާލި ނަމަވެސް އެއީ ހަމަ އަބަދުވެސް މަސައްކަތުގަ އުޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން. އަޅުމެން ކޮންވެންޝަނަށް ރެޑީ ވަމުން އައިރުވެސް އެކަން ފާހަގަކުރެވުނު. އޭގެ ފަހުން ވެސް މިހާރު ހަމަ ކަންކަން ކުރިއަށްވުރެ މާ ބާރަށް ކުރަން ބޭނުންވޭ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑަށް ވަރަށް ހިތްވަރު ލިބޭ، އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ ޓީމެއް މިވަގުތު އޮތީ. ފާރިސް، މި ތިބޭފުޅުންގެ އިންތިޚާބަށްފަހު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ބައެއް ނޫސްވެރިން އަމާޒުކުރި ސުވާލެއް މި ވަކި އާއިލާއެއްގެ ޕާޓީއަކަށް އެމްއާރްއެމް ވެދާނެތޯ؟ އިނގޭތޯ؟ ދެން އެ ނިސްބަތް ކުރައްވަނީ ޕާޓީގެ ޒައީމް، ރާއްޖޭގެ ކުރީގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އުސްތާޒް މައުމޫން އަބްދުލް ގައްޔޫމަށް. ފާރިސްގެ ބައްޕަ މި ޒައީމަކީ ރައީސް މައުމޫން ފާރިސް ވަޑައިގެންނެވި ޕާޓީގެ ރައީސަކަށް. އެހެންވީމަ ކަމަށް ވެސް ވެދާނެ ގޮތަށް އެ ގަބޫލު ކުރެވެނީ. ފާރިސް ދެން އެދުވަހުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވިދާޅުވި އެގޮތަށް ބައެއް މީހުންނަށް ސިފަ ކުރެވުނު ކަމަށް ވީނަމަވެސް، މުޅި އެކްސްކޯއަށް ބަލާލީމަ އެއްވެސް ވަކި އާއިލާއެއްގެ މާގިނަ ބަޔަކު ތިއްބަކާއެއް ނުފެންނާނެ. އަދި ޕާޓީގެ މެމްބަރޝިޕަށް ބެލި ކަމަށް ވިޔަސް އޭތި މާބޮޑަކަށް ފެންނާކަށް ނޯންނާނެ. ފާރިސް ކިހިނެއްތޯ އެމްއާރްއެމްއަކީ ވަކި ސިޔާސީ ޕާޓީ، މާނައަކީ މިދެންނެވި ވަކި ސިޔާސީ އާއިލާއަކަށް ނިސްބަތްވާ ޕާޓީއެކޭ އެހެން ބުނުމުގެ އެއްވެސް ޖާގައެއް އޮންނާނެތޯ؟ މިވަގުތު އެގޮތަށް ބުނާ މީހުންގެ ވާހަކައެއް މުޅިން ދޮގެކޭ ނުދެންނެވޭނެ ދެއްތޯ، ތި ވިދާޅުވި ސަބަބުތަކާ ހުރެ. އެއީ ހަގީގަތެއް، އެއީ ފެކްޓް ދެއްތޯ. ޒައީމްއަކީ އަޅުގަނޑުގެ ބައްޕަ ދެއްތޯ. އެހެންވީމަ އެކަމާމެދު މިވަގުތު ފާޑު ކިޔާނެ. އެ ފާޑު ކިޔުންތައް އަޅުގަނޑު ބަލާވެސް ގަންނަން. އަނެއްކާ އެކަން އެގޮތަށް ކުރިއަށް ނުދޭތޯ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ކުރަން އަޅުމެންނަކަށް ހިތްވަރަކަށްވޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އެދޭނީ އަޅުމެން މަސައްކަތްތައް ފަށައިގެން މީގެ 3 މަސް ފަހުން، މީގެ 6 މަސް ފަހުން ބައްލަވާ ދެއްވާށޭ ކިހިނެއްތޯ އަޅުމެން އަމަލު ކުރަނީ. އަޅުގަނޑަކީ މި މަގާމަށް އައީ ވަކި މީހެއްގެ ދަރިއަކަށް ވެގެން ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑަށް ވެސް ކޮންމެސް ޚިދުމަތްތަކެއް ކޮށްދެވިފަ އަޅުމެންގެ ތެރޭގަ ތިބި މެމްބަރުންގެ ކޮންމެސް ވަރަކަށް ތާއީދު އޮވެގެން އަޅުގަނޑަށް މި މަގާމަށް އާދެވުނީ. އެހެންވީމަ، ދެން އޭގެ ވަރަށް ބޮޑު ބައެއް ބައެއް މީހުން ހަމަ ވޯޓު ދޭނެ އަޅުގަނޑަކީ ރައީސް މައުމޫންގެ ދަރިއަކަށް ވީތީ. އެ ދެން އަޅުމެންގެ މި އޮންނަ ކަމެއް ދެއްތޯ ސަގާފަތް. އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖޭގެ އެކަންޏެއް ނޫން، ބައެއް މި ރީޖަނަލް އެހެން ގައުމުތަކު ވެސް ނޫނީ އެއަށްވުރެ ދުރު ގައުމުތަކު ވެސް އޮންނަ ކަމެއް. ދެން އެކަމަކަށް އަޅުގަނޑު ނޫނެކޭ ނުވެސް ބުނަން އިނގޭތޯ. ހަގީގަތުގަ ދިވެހިންގެ ތެރޭގަ ހަމަ ކޮންމެސް ބަޔަކު ތިބޭ އެގޮތަށް ވިސްނާ ދެއްތޯ. ބަޔަކު ވަކި އާއިލާއަކަށް ނިސްބަތްވީމަ، އެ އާއިލާގެ އިސްކޮށް ހުރި މީހެއްގެ ކޮންމެސް ސިފަތަކެއް ހުރެދާނެ ދަރިންގެ ގައިގަވެސް. އެއީ ހަގީގަތް އިނގޭތޯ. އެކަމަކަށް ނޫނެކޭ އަޅުގަނޑަކަށް ދަންނަވާކަށް މި ނުކެރޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ އަމިއްލަ މަސައްކަތުން، އަމިއްލަ ކުރި މަސައްކަތަކުން އަޅުމެންގެ މި އެމްއާރްއެމް ކުރިއަރުވާ، މިވަގުތު އަޅުގަނޑަށް ލިބިފަ މި 5 އަހަރުގެ ދައުރުގެ ތެރޭގަ އަޅުގަނޑު ޕަރފޯމަންސަށް ބައްލަވާފަ ޖަޖް ކުރައްވާށޭ. މިވަގުތު ވިދާޅުވާށޭ ވަކި މީހެއްގެ ދަރިއަކަށް ވީތީ މަގާމުގަ ހުރީ. އަޅުގަނޑު މައްސަލައެއް ނެތް އިނގޭތޯ. އެއީ ހަގީގަތް. މި އެހެން ނަމަވެސް، ކުރިއަށް އޮތްތާގަ އެކަން އެގޮތަށް ފެނިގެން ނުދާނެ ކަމަށް ފާރިސް ތި ވިދާޅުވަނީ ދެއްތޯ؟ އިންޝާﷲ. ތިބޭފުޅުން ބައްލަވަމުން ތި ގެންދަވަނީ އަވަސްގެ ސުވާލަކަށް ފަހު ސުވާލެއް. ޕްރޮގްރާމްގެ ފުރަތަމަ 25އަކަށް މިނެޓް އަޅުމެން މައިގަނޑުކޮށް މި ވާހަކަ ދައްކާލީ މޯލްޑިވްސް ރިފޯމް މޫވްމަންޓްގެ ކުރިމަގާ ގުޅޭގޮތުން އަދި ފާރިސް ރައީސްކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ޕާޓީ ބަދަލުކޮށްލަން ގެންގުޅުއްވާ ވިސްނުންތައް އަދި ޕާޓީ ކުރިއަށް ދިޔުމުގެ މައިގަނޑުކޮށް ގެންގުޅޭނެ އަސާސްތަކާ، ޕާޓީން އިސްކަން ދޭނެ މުހިއްމު ބައެއް ކަންކަން. ޕްރޮގްރާމްގެ ކުރިއަށް އޮތް ބައިގަ އަޅުމެން ވާހަކަ ދައްކާލާނީ ރާއްޖޭގެ ސިޔާސީ އެކި މައްސަލަތަކާ މެދުގަ ފާރިސްގެ ވިސްނުންފުޅު ހުރި ގޮތް. ކުޑަކުޑަ ބްރޭކަކަށްފަހު އަޅުމެން ބައްދަލުވާން. އަދި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ސުވާލަކަށްފަހު ސުވާލެއް މި ޕްރޮގްރާމްގެ މިހަފްތާގެ މެހެމާނަކީ މޯލްޑިވްސް ރިފޯމް މޫވްމަންޓް، އެމްއާރްއެމްގެ ރައީސް ފާރިސް މައުމޫން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންގެ ޝޯއަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އިނގޭތަ؟ ޝުކުރިއްޔާ. މި ސިޔާސީ ބައެއް ކަންކަމާ ގުޅޭގޮތުން އަޅުގަނޑު ކުރިއަށް މިއޮތް ވަގުތުތައް ވާހަކަ ދައްކާލަން ބޭނުންވަނީ ދެން. ސިޔާސީ ކަންކަމުގައި އެހާ ހަރުކޮށް ބަސް ވިދާޅުވާ ބޭފުޅެއް ނޫން ފާރިސްއަކީ. އިނގޭތޯ؟ މި އާންމުކޮށް ސިޔާސީ ޕާޓީތަކުގަ ލީޑަޝިޕްގެ އިސްކޮށް ތިއްބަވާ ބޭފުޅުން، ސިޔާސީ އެހެން ބޭފުޅުންނަށް ސިޔާސަތުތަކަށް ވަރަށް ހަރުކޮށް ފާޑު ވިދާޅުވާތީ މި ފެނިގެންދަނީ. ފާރިސް، އަޅުގަނޑު ތަންކޮޅެއް ދުރުން ފަށަން ބޭނުންވަނީ. އިނގޭތޯ؟ މި ސިޔާސީ މަސައްކަތްތަކުގަ އުޅުއްވާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ކަމަށް މި ފާރިސް ވެސް ޕްރޮގްރާމް ފައްޓަވަމުން ވިދާޅުވި. މި ޑީއާރްޕީގަ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެއްވި. އަދި ޕާޓީ ބައިބައިވެ ޕީޕީއެމް އުފެއްދެވުމަށް ކުރެވުނު މަސައްކަތްތަކުގަ އަދި ޕީޕީއެމް ރަނގަޅު ޕާޓީއަކަށް ހެއްދެވުމުގެ ވެސް މަސައްކަތްޕުޅު ކުރެއްވި. ރައްޔިތުންގެ މަޖިލީހުގެ ދިއްގަރު ދާއިރާގެ މެމްބަރުކަން ވެސް 5 އަހަރުގެ މުއްދަތަކަށް ކުރެއްވި. އޭގެ ފަހުން މިހާރު މި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރު ގެނައުމަށް އޭރު ކުރެވުނު އިސްލާހީ މަސައްކަތްތަކުގަ ލީޑަރެއްގެ ގޮތުގައި އަޅުމެންނަށް ފެނިގެން ދިޔައީ ފާރިސް. ޚާއްޞަކޮށް ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އޭރުގެ ރައީސް އަބްދުﷲ ޔާމީނާ ދެކޮޅަށް ކުރެވުނު މަސައްކަތްތައް. އަޅުގަނޑު ހިތުން މި ސިޔާސީ މަސައްކަތްޕުޅުގަ ފާރިސްއަށް ކުރިމަތިވެވަޑައިގަންނަވާނެ އެންމެ ބޮޑު އެއް ގޮންޖެހުން އެ ޖަލުގައިވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް ހޭދަކުރައްވަން ޖެހިވަޑައިގަންނަވި. އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޕާސަނަލީ ބޮޑުބޭބެއާ ދެކޮޅަށް މަސައްކަތް ކުރައްވަން ޖެހިވަޑައިގަތުން އެއީ އެހާ ފަސޭހަ ކަމަކަށް ނުވެވާނެ. އަދި ލީޑު ކުރައްވަން އެ ކުރެއްވި މަސައްކަތް ވާނީ ތަންކޮޅެއް އުނދަގޫ މަސައްކަތްތަކަކަށް. އޭގެ އަހަރުތަކެއް ފަސް މިހާރު މި. އަޅުގަނޑު އަހާލާ ހިތްވޭ އިނގޭތޯ ފާރިސް، އޭރު ކުރެވުނު މަސައްކަތްތަކާ މެދުގަ މިހާރު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އެ ބޭފުޅުން ސުވާލު ކުރައްވަފާނެ، އެ މަސައްކަތްތަކާ ދޭތެރޭ ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާތޯ އެ މިހާރު ނުވަތަ ރިގްރެޓް ކުރައްވަންތޯ އެ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެއްވެސް ވަރަކަށް އަޅުގަނޑު ރިގްރެޓް ކުރާ ކަމެއް ނޫން އެ އިނގޭތޯ. ދެން ކުޑަކޮށް ދަންނަވާލާނަން، ހަގީގަތުގަ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހުގެ ދިއްގަރު ދާއިރާގެ މެމްބަރަކަށް އިންތިޚާބުވީ ބައި އިލެކްޝަނަކުން. އެ ކުރީގަ ހުންނެވި މެމްބަރު އަޙްމަދު ނާޒިމް، ކުރީގެ ރައްޔިތުން މަޖިލީހުގެ ނާއިބް ރައީސް، އޭނަގެ މައްޗަށް ކޯޓު ހުކުމެއް އައުމުގެ ސަބަބުން އޭނަ މި މަގާމު، އާދެ. އެހެން އެއާ ގުޅިގެން ދެން އޭގެ މި ތަންކޮޅެއް ފަހަތުން ވިސްނަވާލެއްވިޔަސް އިނގޭނެ މި ސިޔާސީ ކަންތައްތަކެއްގެ ތެރެއިން މި ދިޔައީ. ދެން ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑު ޚިދުމަތް ކުރިއިރުގަ ދެން ބައެއް މީހުން ސިފަ ކުރާނެ ދެއްތޯ އަޅުގަނޑު އޭރުގެ ސަރުކާރާ ދެކޮޅަށް ކުރި މަސައްކަތެއް ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު ކުރި މަސައްކަތަކީ ރައްޔިތުންގެ މަޖިލީސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި އަޅުމެން ތެރޭ މަޖިލީހުގެ އަޣްލަބިއްޔަތު މެމްބަރުން ދުށް ގޮތުގަ ހުރި ގާނޫނުތަކާ ޚިލާފަށް، އަދި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދާ ޚިލާފަށް، އަދި ދިވެހި ރައްޔިތުންގެ ހުރި، ދިވެހި ރައްޔިތުންގެ މަސްލަހަތާ ވެސް ޚިލާފަށް މަސައްކަތް ކުރަން ފެށުމާ، އަދި ތަކުރާރުކޮށް އެކަންކަން އިސްލާހު ކޮށްދެއްވަން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ދެންނެވުމާ އެކުވެސް އެކަންކަން ނުވުމުގެ ސަބަބުން އަޅުމެން ކުރި މަސައްކަތެއް. އެއްވެސް ހާލެއްގަ ދެން ތިބޭފުޅުން މީޑިއާސް ބެއްލިވެސް މައްސަލައެއް ނެތް. ދެން މިހާރު އޭގެ ފަހުން މަތިމައްޗަށް ދެން އަޅުމެންނަށް ބަހެއް ނުބުނެވިޔަސް ދިޔަ ދެއްތޯ ދުވަސްތަކެއް. އެހެންނަމަވެސް އެ ހަގީގަތް ކުޑަކޮށް އަޅުގަނޑަށް ފެންނަ ގޮތާ ޚިލާފަށް ކަންނޭނގެ މިހާރު މަންޒަރު މި ކުރެހެނީ. އެއީ އަޅުގަނޑު އެ ސަރުކާރާ ދެކޮޅަށް ކުރި މަސައްކަތެއް ކަމަށް. އެހެންނަމަވެސް އަޅުމެން އޭރުވެސް ދެންނެވީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އިސްތިއުފާ ދެއްވާށޭ، ނޫނީ އެހެން ބޭފުޅަކަށް ފުރުސަތު ދެއްވާށޭ. އެންމެ ފުރަތަމަ ދެންނެވީ އަމަލު ކުރައްވާ ގޮތްތައް އިސްލާހު ކޮށްދެއްވާށޭ. ތަކުރާރުކޮށް ދަންނަވާ އެކަން ކުރައްވާފަ ނެތީމަ، ދެން އަޅުމެންނަށް ޖެހުނީ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގައި އޮންނަ ގޮތުން ރައްޔިތުން މަޖިލީހުގެ ރައީސްގެ އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ހުށަހަޅަން. އެކަން ކުރުމުގަ އަޅުގަނޑު އިސް ދައުރެއް އަދާ ކުރުމުގެ ފުރުސަތު ލިބުނު. ދެން އަޅުގަނޑާ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުހައްމަދު ޞާލިޙާ ދެމީހުން ވެގެން ކުރި މަސައްކަތެއް އިނގޭތޯ އެއީ. އޭރު އޭނަ ހުންނެވީ އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރުގެ ގޮތުގަ. ދެން އަޅުގަނޑަށް މަސައްކަތް ކުރެވުނީ ޕީޕީއެމްގެ ތެރޭގަ ތިބި މެމްބަރުންގެ ތެރެއިން އެ ރިޔާސަތު، އެ ރައްޔިތު މަޖިލީހުގެ ރިޔާސަތު ގެންދެވި ގޮތާ ހިތްހަމަނުޖެހޭ ބަޔަކާ އެކީގަ އެ ބަޔަކު ލީޑް ކުރަން އަޅުގަނޑު ހުރީ. ދެން އޭރު އޮތް ހާލަތަކީ ޕީޕީއެމްއާ ގުޅިފައިވާ ޕާޓީތަކުގެ ވަރަށް ބޮޑު މެޖޯރިޓީއެއް އޮތް. އެހެންނަމަވެސް އެ މެޖޯރިޓީ އަޅުމެން ކުރެވުނު މަސައްކަތުގެ ތެރެއިން އަޅުމެންނަށް މި ކަންކަން އިސްލާހު ކުރުމަށް މެޖޯރިޓީ ނެގުނު. ދެން އެއާ ގުޅިގެން ދެން ފުލުހުންނާ އެކި ތަހުގީގީ އިދާރާތަކާ ކޯޓުތަކާ މެދުވެރިވެގެން ދެން އަޅުމެން މަސައްކަތް ހުއްޓުވާލީ ދެއްތޯ. އެހެންނަމަވެސް އޭރު ގައުމުގެ ކަންކަން މިސްރާބު ޖަހާފަ ހުރި ގޮތުން ދެން އަޅުގަނޑު ހީވަނީ ވަރަށް ފަސޭހަކަންނޭ ސިޔާސީ ކަންތައްތަކުގަ މާޒީގަ ވީ ކަންތައްތައް ހަނދާން ނެތިގެންދާ. ދެއްތޯ؟ އެހެންނަމަވެސް އަޅުމެން އެކަންކަމުން ފިލާވަޅު ލިބި ތިބެން ވާނެ. ދެއްތޯ؟ ހައްތާސް އަޅުމެންނަށް މި ވާހަކަ އިވެނީ މިހާރު ކަންތައްތައް އިސްލާހު ވެއްޖެހޭ ވަކި. ދެއްތޯ؟ އެގޮތަށް އެ މޭރުމުން ވާހަކަ ދައްކާ އަޑު އެބަ އިވޭ. އެހެންނަމަވެސް އަޅުގަނޑު މިހާރުވެސް ގަބޫލު ކުރާ ގޮތަކީ، އެދުވަހު އަޅުމެން އެ މަސައްކަތް އެގޮތަށް ނުކުރި ނަމަ، މިހާރު ގައުމުގެ ހާލަތު އަދި މާ ގޯސްވާނެ. އިނގޭތޯ؟ އޭރު މިސްރާބު ޖަހާފަ ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ދައުރު ދިގުކުރުމާ، އަދި ބާރުތައް އިތުރަށް ފުޅާކުރުމާ، ބިޑަކާ ނުލާ މާ ވަކި ކަންތައްތަކެއް ދައުލަތުގެ ބަޖެޓުން ބޭނުން ކުރުމާ، ކޮރަޕްޝަންގެ ހަމަ އޮތީ ހުޅުވިފަ ދޮރެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އޭރު. އިނގޭތޯ؟ ދެން މިދެންނެވި ހުރިހާ ކަމެއް އެންމެ އެކަށީގެންވާ ގޮތަށް އިސްލާހުވި ވާހަކައެއް ނުދަންނަވަން. އެހެންނަމަވެސް، އޭރު އެ ދަތުރު ކުރަމުން ދިޔަ މިސްރާބަށް ގައުމު އިތުރު 3 އަހަރު ދަތުރު ކުރިނަމަ، އަޅުގަނޑު މިހާރު މި ގައުމު އޮންނާނީ މާ ނިކަމެތި ހާލުގަ ކަމަށް އަޅުގަނޑު އަދިވެސް ގަބޫލު ކުރަން. އެހެންވީމަ، އެއްވެސް ވަރަކަށް އަޅުގަނޑު އޭރު ކުރި މަސައްކަތަކާ މެދު ރިގްރެޓެއް ނުކުރަން. ހަމައެކަނި ހިތާމަ ކުރާ ކަމަކީ އަޅުގަނޑަށް އާއިލާއަށް ލިބުނު ނިކަމެތި ކަމަށްޓަކާ. މި އެ މަސައްކަތާ ގުޅިގެން، ފާރިސްއަށް ވެސް ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނު. ވަރަށް ބޮޑެތި ތުހުމަތުތައް ވެސް ކުރެވުނު. ފާރިސް މި ރިޝްވަތުގެ ފައިސާ ބަހާ ކަމުގެ ތުހުމަތު ކުރެވުނު. ޝަޚްޞު އޮޅުވާލި ކަމުގެ ދައުވާ ވެސް ކުރެވުނު. އަހަރު ދުވަސް ވަންދެން ހުކުމެއް ނެތި ޖަލުގަ ވެސް ހޭދަކުރައްވަން ޖެހިވަޑައި. އަޅުގަނޑު ހިތުން އެއީ ފާރިސްގެ އަމިއްލަ އާއިލާއަށް އަދި ފާރިސްގެ މައިގަނޑު އާއިލާއަށް ވެސް އަދި ވެރިކަމާއި ގުޅިފައި މި ގުޅުމާ މި ހުރިހާ ކަމަކަށް ވެސް ވަރަށް ބޮޑެތި ލޮޅުންތަކެއް ދެން އައި ކަމަކަށް ވެގެން ދިޔަ. ފާރިސް ކިހިނެއްތޯ ގަބޫލު ކުރަނީ މި ބައެއް ކަހަލަ މައްސަލަތައް އޭގެ ފަހުން ވެސް ނިމިގެން ގޮއްސި، ފާރިސް ހައްޔަރު ކުރުމާ މެދުގަ ވެސް އޭރު އަމަލު ކުރެވުނު ގޮތް، ބައެއް ކަންކަން ފާރިސްއާ އެއްކޮޅަށް، އަނެއް ބައި ކަންކަން ފާރިސްއާ ދެކޮޅަށް. ޖުމްލަކޮށް މި އެ ކަންކަން ހިނގާ ދިޔަ ގޮތާ އަދި ފަހުން މި ނިމިގެން އައި ނިމުމާ އިނގޭތޯ، ޖަލުގައި ހޭދަ ކުރައްވަން ޖެހިވަޑައިގެން ވަޑައިގަތުމާ އެ ކަންކަމާ މެދުގަ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ދެން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން، އަޅުގަނޑު ނޯންނާނެ ގާނޫނާ ޚިލާފް އެއްވެސް ކަމެއް ކޮށްފައި. އިނގޭތޯ؟ އަޅުގަނޑެއް ނޯންނާނެ މީހަކަށް ނޫނީ ބަޔަކަށް ރިޝްވަތެއް ދީފައި، އަޅުގަނޑެއް ނޯންނާނެ އެ ވިދާޅުވާ ގޮތަށް ޝަޚްޞު އޮޅުވާލާފައި. އަދި އެނޫން ވެސް އަޅުގަނޑަކަށް މިހާރު ހަނދާން ނެތް ކުރެވުނު އެއްވެސް ތުހުމަތަކީ ހަގީގީ ތުހުމަތުތަކެއް ނޫން. އޭރުވެސް އަޅުގަނޑަށް ހީވަނީ މިހާރު ބައެއް އިސް މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން ވެސް ވިދާޅުވަމުން ދިޔައީ، އެ ތަހުގީގީ އިދާރާތަކުގެ ތެރެއަށް އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށާ އަދިވެސް އެހެން ތަންތަނަށް ކޯޓުތަކުގެ ތެރެއަށް ވެސް ސިޔާސީ ނުފޫޒު ވަދެގެން ސިޔާސީ އެޖެންޑާއެއް ބަޔަކު ހިންގި ކަމަށް. އެއީ އޭރުގެ ހަގީގަތަކީ. އިނގޭތޯ؟ އެހެންވީމަ، މި ވަރަށް ސާފުކޮށް ދަންނަވަން ބޭނުން އަޅުގަނޑު ގާނޫނާ ޚިލާފް އެއްވެސް ކަމެއް ކޮށްފައެއް ނޯންނާނެ. ދެން އެހާ ވަރުގަދަކޮށް އޮތް ސަރުކާރަކަށް ބަލައިގަންނަން ދަތިވާނެ ކަންނޭނގެ، މަޖިލިސް މެމްބަރުންތަކެއް އެ މީހުން އެ ބުނާ ގޮތުން ވިޔަ ކޮންޓްރޯލް ވެފަ ތިބި ބަޔަކު ރައްޔިތުންގެ ހައްގުގަ ބަސް ބުނާތަން ފެނުމަކީ. ދެއްތޯ؟ އެހެން މުޅި ސިސްޓަމް އޮތީ ތަޅުލާފަ ހަގީގަތުގަ. މަޖިލީހުގެ އެހާ ބޮޑު މެޖޯރިޓީއެއް އޮތަތީވެ، މިނިވަން މުއައްސަސާތައް ވެސް ތިބީ އެ ހާލަތުގަ، ތަހުގީގީ އިދާރާތައް ވެސް ތިބީ އެ ހާލަތުގަ. ދެން އަޅުގަނޑު ދަންނަވާނެ ހަމަ ޖޭއެސްސީ ވެސް އޮތީ ވަރަށް ބޮޑު ކޮންޓްރޯލެއްގަ. ދެން ޖޭއެސްސީގަ ކަންކަން ހުންނަ ގޮތުން ވިޔަ އެ ވަރަށް ބާރުގަދަ ގުނަވަނެއް ދެއްތޯ؟ އެހެން ކޯޓުތަކުގަ ކަންކަން ނިމިގެން ދާ ގޮތް ހަމަ ސުވާލު އުފެދޭ ހާލަތުގަ އޭރު އޮތީ ދެއްތޯ؟ އެހެންވީމަ، މި ހާލަތުގަ އޮއްވާ ބަދަލު ވީމަ ދެން ބަޔަކަށް އެކަން ބަލައިގަންނަން ބޭނުން ނުވެގެން އަޅުގަނޑާ އަޅުގަނޑު ނޫން ވެސް އެހެން އެތައް މެމްބަރުންނަކަށް ވެސް އެކި އެކި ވަރުގެ ކަންތައްތައް ކުރި ދެއްތޯ؟ ތުހުމަތުތައް، އިލްޒާމްތައް އަޅުވާ، ދެން އެ ބައެއް މައްސަލަތައް ތަހުގީގު ކުރަނީ ކަމަށް ބުނެ، އަނެއް ބައި މައްސަލަތަކަކު މި ސިއްރު ހެކީގެ ވާހަކައެއް ދައްކާ، ނޫނީ އިންޓެލް ރިޕޯޓެއްގެ ވާހަކަ ދައްކާ، ދެން އެހެން މުޅިން ރައްޔިތުންގެ އިތުބާރު ގެއްލޭ ގޮތަކަށް އެ މުއައްސަސާތަކުން މަސައްކަތް ކުރައްވާފަ އޮތީ. އެހެންވީމަ އެ ކަމުގަ ވަރަށް ސާފުކޮށް ދަންނަވާނަން. ދެން މި ސުވާލުގެ ދެވަނަ ބައިގަ ވިދާޅުވީ ކީކޭތޯ؟ ފަހުން ކޯޓުތަކުން ނިމިގެން ގޮސް ދެއްތޯ ބައެއް މައްސަލަތައް. މިދެންނެވި ކުރިން ފާރިސް ހައްޔަރު ކުރި ކުރުމާ، ޖަލަށްލުމާ ދޭތެރޭގަ ވެސް. ދެން އަޅުގަނޑުމެން ދެން ކޮންމެ ގޮތެއް ވިޔަސް ވެސް ވަރަށް ގިނަ މައްސަލަތަކެއް ނިންމައިފި ދެއްތޯ؟ އެކަމު ހުރިހާ ކަމެއް އަދި އަޅުގަނޑާ އެއްކޮޅަށް ވިޔަސް ވެސް ނޫނީ ދެކޮޅަށް ވިޔަސް ވެސް މި ތި ވިދާޅުވަނީ މި އިސްތިއުނާފް މަރުހަލާގަ ހައިކޯޓުން ނިންމި ކަންތައްތައް ދެއްތޯ؟ އެކަމުގަ އެބަ ހުރި ދެކޮޅަށް ވެސް މައްސަލަތައް ނިމިފަ. އެކަމު ހައްތަހާ ވެސް މި އިޖުރާއީ ނުކުތާތަކަށް ރިއާޔަތްކޮށް މި ނިންމަވަން ޖެހެނީ. އެކަމު އަޅުގަނޑަކަށް އެ އިންސާފް ލިބުނީ ކަމަކަށް ނޫނީ، އެ ކަންކަން އެންމެ އެކަށީގެންވާ ގޮތަށް ނިމުނީ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ އަޅުގަނޑު ބޭނުންވޭ އެ އިދާރާތަކުގެ ތެރޭ ކޮންމެސް ކަހަލަ ތަހުގީގެއް ކުރެވި ކިހިނެއްތޯ ސިޔާސީ ނުފޫޒު އެތަންތަނަށް ވަނީ، އެ ކޮން ބަޔަކުތޯ އެކަމުގެ އިހުމާލުވީ ނޫނީ ބައިވެރިވީ. އެކަން ކަނޑައެޅެން އަޅުގަނޑު ބޭނުންވޭ. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން މި ހުރިހާ ދާއިރާތަކެއް އެކަށީގެންވާ ވަރަށް އިސްލާހު ގެނެވިއްޖެ ކަމަކަށް. އިނގޭތޯ؟ އަދި ދެން އަޅުގަނޑުގެ ކޮންމެހެން ނިޔަތެއް ނެތް މިކަންކަން ފަހާ ދުވާކަށް ޕަރސިއު ކުރުމަށް. އަޅުގަނޑު ހީވަނީ އެ ދެން މިވަގުތު އެހާ ބޮޑު ވަގުތެއް ނޫނީ މަސައްކަތެއް ކުރަން އެކަށީގެންވާ ކަމެއް ނޫންހެން. ފާރިސް، މި 2013ގެ ޕީޕީއެމްގެ ރިޔާސީ ޕްރައިމަރީ ރައީސް ޔާމީނަށް ކާމިޔާބު ކޮށްދިނުމުގަ ވެސް ފާރިސްގެ ދައުރު ވަރަށް މުހިއްމު. އަލުން ރައީސް ޔާމީން ވެރިކަމަށް ވަޑައިގަތުމުގަ ވެސް އަޅުގަނޑު ހިތުން މި ކެމްޕޭންގަ ވެސް ފާރިސް އަދާކުރެއްވި ދައުރަކީ ކުޑަ ދައުރެއް ނޫން، މުހިއްމު ދައުރެއް. އަދި އޭގެ ފަހުން މި ސަރުކާރުގަ ވެސް، މި ރައީސް ޔާމީންގެ ސަރުކާރުގަ ދިއްގަރު ދާއިރާގެ މެމްބަރު ކަމަށް ވަޑައިގަތުމާ ހަމަޔަށް ޚިދުމަތް ވެސް ކުރެއްވި. އަދި ޕާލަމެންޓްރީ ގުރޫޕްގަ ވެސް މި މަސައްކަތްތަކެއް ކުރައްވާ ވަކިވަޑައިގަތީ. ރައީސް ޔާމީނަކީ ބޮޑުބޭބެ. އެކުގަ އެހާ ގާތްކޮށް މަސައްކަތް ކުރައްވާފަ، ތަފާތު ގޮތަކަށް މަސައްކަތް ކުރައްވަން ފާރިސަށް ވެސް އުނދަގޫ ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަސްލުގަ ޑިސިޝަން ނަންގަވަން ކިހާ ވަރެއްގެ ޗެލެންޖަކަށް ވީތޯ؟ ދެން އަޅުގަނޑުގެ ގާތް ބޭފުޅަކާ މި އަޅުގަނޑުގެ ކުރާ ކަމެއްގެ ސަބަބުން ނުތަނަވަސްކަމެއް ނޫނީ ދަތިތަކެއް ދިމާވާ ކަމެއް ވެއްޖެއްޔާ އަޅުގަނޑަށް ވަރަށް ދަތި ކަމަކަށް ވާނެ. ދެއްތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު ތި ވިދާޅުވި ހާލަތަށް ދިޔައިރު އަޅުގަނޑު ހުރީ ދިއްގަރު ދާއިރާގެ މެމްބަރު. ދެއްތޯ؟ ގާނޫނީ ހުވައެއްކޮށްގެން ހުރި މީހެއް. ދެއްތޯ؟ އަޅުގަނޑަށް ބުރަ ވެވެން ޖެހޭ ފަޅިއެއް ވަރަށް ސާފު. ދެއްތޯ؟ ދެން އަޅުގަނޑު އަނެއްކާވެސް ދަންނަވާނަން ތަކުރާރުކޮށް، އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ދެކޮޅަށް ނޫނީ އޭރުގެ މި ސަރުކާރާ ދެކޮޅަކަށް އަމަލުތަކެއް ކުރީކީއެއް ނޫން. އިނގޭތޯ؟ އެހެން ނަމަވެސް ތަކުރާރުކޮށް އަޅުގަނޑުމެންނަށް ދެން އެ ލިބޭ ފުރުސަތުތަކުގަ އަޅުގަނޑުމެންނަށް މި ކަންކަމާ މެދު ކަންބޮޑުވެގެން ތަކުރާރުކޮށް ދެންނެވުމުން ވެސް އެއްވެސް ކަމެއް އިސްލާހު ނުވީމަ، ދެން އަޅުގަނޑަކަށް ފަސޭހައެއް ނޫން. މިހާރު ދެން ކުރެވޭ ވަރެއް ކުރެވިއްޖެ، ދެން މަޑުން އިންނާނީ. އެހެން ބުނުމަކީ އަޅުގަނޑު އެއަށްވުރެ ފަސޭހަވާނެ އިސްތިއުފާ ދީފަ ގެޔަށް ދާން ވެސް. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ވިސްނުނީ ކޮންމެސް ކަމެއް ކުރަން ޖެހޭނެ ކަމަށް. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހިތްވަރު ދެއްވި އޭރު ހަމަ މަޖިލީހުގެ އެހެން މެމްބަރުން ވެސް. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ވިސްނުނީ ތި ވިދާޅުވި އަޅުގަނޑުގެ މި ނަޒަރުގަ ފެންނަ ގޮތް. ދެއްތޯ؟ އެހެން ނަމަވެސް އަނެއްކޮޅުން ބަލާއިރު ވެސް އަޅުގަނޑު ހިފާ ހައްޔަރު ކުރަން އެންމެ ސަރުކާރަށް ދަތިވާނެ މީހާ ކަމަށް އަޅުގަނޑު ދުށީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު އިސް ނުނަގާފިނަމަ ދެން އެހެން ވަކި މީހަކު އިސް ނަގާނެ ކަމަކަށް ނުވިސްނުނު އަޅުގަނޑަކަށް. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑާއެކީ މަސައްކަތް ކުރެއްވި އޭރުގެ މި ތުލުސްދޫ ދާއިރާގެ މެމްބަރު. އިނގޭތޯ؟ މި ވަހީދު. އަޅުގަނޑަކަށް ނުދެންނެވޭނެ ދެއްތޯ؟ ވަހީދު އިސް ނަންގަވާށޭ އަޅުގަނޑު މަޑުކޮށްލާނަމެކޭ. އެއީ މާ ފަސޭހައިން ހިފާ ހައްޔަރު ކުރާނެ، މާ ބޮޑެތި އިލްޒާމްތައް ތުހުމަތުތައް އަޅުވާނެ. އެހެންވެ އަޅުގަނޑަށް މަޖުބޫރުވީ ދެއްތޯ އޭގަ ލީޑް ނަގަން. އަޅުގަނޑު ނުނަގާފިނަމަ އެހެން އެއްވެސް މީހަކު ނުނަގާނެ. ދެން އެހެންވީމަ އަޅުގަނޑަކަށް ހިތްހަމަ ޖެހޭ ކަމެއް ނޫނޭ މި ކަންތައްތައް ބޮޑެތި ކަންތައްތަކެއް ވެގެން ހިނގައްޖެ މި އަޅުގަނޑުގެ ރައްޔިތުން މަޖިލީހުގަ އިންއިރު. އެހެންނަމަވެސް އަޅުގަނޑު އެކަމާ މެދު މާ ބޮޑު މި ކަންތައްތަކެއް ނުކުރަމޭ. އެހެން ބުނާކަށް ފަސޭހައެއް ނޫން. ފާރިސް، މި އޭރު އިސްލާހަށްޓަކާ އެ ކުރެވުނު މަސައްކަތާ އެކުގަ ދެން އަޅުގަނޑު ހިތުން މެޖޯރިޓީ ލިބިވަޑައިގަތީމަ ތިބޭފުޅުންގެ މަސައްކަތަށް ކާމިޔާބު ލިބިގެން ދިޔައީ 2018ގަ. އެހެންނޫންތޯ؟ ވަރަށް ބާރުގަދަ ވެރިކަމެއް ނިމިގެން ދިޔައީ. އޭގެ މާނައަކީ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކު، މެޖޯރިޓީ ރައްޔިތުން ތިބޭފުޅުންގެ މަސައްކަތް ބަލައިގަތީ. އެ ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު އުއްމީދު ކުރި އިނގޭތޯ ސަރުކާރުގެ ތެރެއިން ފާރިސް ފެނިވަޑައިގަންނަވާނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު ހިތުން މީޑިއާތަކުގަވެސް ދެން ވަރަށް ބޮޑަށް އެ ވާހަކަތައް އޮތް. އެއީ މަސައްކަތް އެހާ ބޮޑަށް ފާރިސް ލީޑު ކުރެއްވުމާ، އަދި މީގެ އިތުރަށް މި ލީޑް ކުރެއްވުމުގަ ފާރިސް ދެއްކެވި ސާބިތުކަމާ އެ ލީޑަރޝިޕްގެ ސަބަބުން. ދެން ފަހުން އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވެނީ ފާރިސް މަޑުކުރެއްވީ ރައްޔިތުންގެ މަޖިލީހުގެ 19 ވަނަ އިންތިޚާބަށޭ. އިންތިޚާބުގަ ދެން ދާއިރާ ބަދަލު ކުރައްވާފަ މި މާލޭގެ ދާއިރާއަކަށް މި ކުރިމަތިލެއްވީ. އިނގޭތޯ؟ ކީއްވެގެންތޯ މި ދެ ސުވާލެއް ގޮތަށް އަޅުގަނޑު އަމާޒުކޮށްލަން ބޭނުންވަނީ. ސަރުކާރަށް ވަޑައި ނުގެންނެވީ ކީއްވެގެންތޯ؟ ދެން މަޖިލީހުގެ އިންތިޚާބު ނާކާމިޔާބުވީ ކީއްވެގެން ކަމަށްތޯ ފާރިސް ގަބޫލު ކުރައްވަނީ؟ ފުރަތަމަ ސުވާލަކީ އަޅުގަނޑު އޭރުވެސް ހަމަ ވިސްނުން ހުރި. އެއްވެސް އިރަކު އަޅުގަނޑު އަމިއްލައަށް ކޮންސިޑަ ކުރި ކަމެއް ނޫން މި ސަރުކާރުގެ މަގާމަކަށް ދިޔުމަކީ. އިނގޭތޯ؟ އޮފާއެއް ލިބިވަޑައިގެންނެވިތޯ؟ އަޅުގަނޑަށް ސީދާ އާދެ ދެން މި ހުށަހަޅަމޭ ކިޔާ ބޭފުޅަކު ވިދާޅުވި ކަމަކަށް އަޅުގަނޑެއް ނުދަންނަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރަން އަޅުގަނޑު އެދިއްޖެނަމަ ލިބުނީސްކަން. އިނގޭތޯ؟ އަޅުގަނޑު ދެންނެވީ ދެން ކޮންމެ ކަމެއް ނޫން. އެހެންނަމަވެސް އެކަށީގެންވާ ކަމެއް ލިބުނީސްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ އިތުރު އެހެން ފަރާތެއްގަ ހުރެއެއް ނޫން އަޅުގަނޑު މަގާމަކަށް ނުދިޔަ އަޅުގަނޑު އަމިއްލަ ޑިސިޝަން. ދެން ތި ވިދާޅުވީ އަނެއް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ އާދެ އަޅުގަނޑު ކުރިމަތިލީ މައްޗަންގޮޅި އުތުރު ދާއިރާ، ކުރީގަ އަޅުގަނޑު ހުރީ ދިއްގަރު ދާއިރާގެ މެމްބަރުގެ ހައިސިއްޔަތުން. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު ކަމަކީ އަޅުގަނޑު އަސްލު ދިއްގަރު ދާއިރާގެ މެމްބަރުގެ ހައިސިއްޔަތުން އެ ދާއިރާގެ ރައްޔިތުންނަށް އެކަށީގެންވާ ޚިދުމަތެއް ނުކުރެވޭކަން އިނގޭތޯ. އަދި މާލޭގަ ބޭސްވެ ހުންނަ މީހަކަށް، އަދި މާލެއަށް ނިސްބަތްވާ މީހަކަށް އަޅުގަނޑު އެކަށީގެންވާ މަސައްކަތެއް ދެންވެސް ކުރިމަތިލާ އިންތިޚާބު ވިޔަސް ވެސް ކޮށްނުދެވޭނެ ކަމަށް އަޅުގަނޑު ހަމަ ހެޔޮހިތުން ގަބޫލު ކުރީ. އެހެންވީމަ، އަދި އިންތިޚާބުވުމުގެ ފުރުސަތު ބޮޑު ނަމަވެސް، އަދި އެހެން ދާއިރާތަކުން ވެސް އަޅުގަނޑު އޮފާ ވެސް އައި. އޭރުގަ ވިއްޔާ ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ތާއީދު ބޮޑު ދާއިރާތައް ހަމަ ހޮވޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތޭ ބުނާ ދާއިރާތައް ވެސް. އެހެންނަމަވެސް، އަޅުގަނޑުގެ މަޤްޞަދަކަށް ވީ ކޮންމެހެން ހަދާފަވެސް މަޖިލީހަށް ވަނުމެއް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރެވޭ މިހާރު ކުރިން ދެން އެހާ ރަނގަޅަށް އަޅުގަނޑަށް ސާފުވެފަ ނެތްކަމެއް. އެކަމު މިހާރު އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ އެމީހަކު ނިސްބަތްވާ ދާއިރާއަކުން މެމްބަރު ދިޔައިމަ އަސްލު ހަގީގަތުގަ އެ ރައްޔިތުންގެ އަޑު އެންމެ ރަނގަޅަށް އުފުލޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާއަކީ މައްޗަންގޮޅި އުތުރު ދާއިރާ. ދެން އެ ދާއިރާއަށް އަޅުގަނޑު އެހެންވީމަ ކެމްޕޭން ކުރީ ނިކުމެ ކުރިމަތިލައިގެން. ދެން ވަރަށް ކުރުކޮށް ދަންނަވާފާނަން އަޅުގަނޑު އިންތިޚާބު ނުވީ ކީއްވެގެންކަން. އެއީ އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތް އެކަށީގެންވާ ވަރަށް ނުކުރެވުނީ. ދެން ބައެއް ބޭފުޅުންގެ ނަޒަރުގަ މި ކޯލިޝަނުން އެކަށީގެންވާ އެހީތެރިކަމެއް ނުލިބުނީ، ސަރުކާރުގެ ތެރެއިން ވެސް ދޭންޖެހޭ ސަޕޯޓް ކުޑަވި. ފާރިސް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑެއް ތިކަމަކަށް ގަބޫލެއް ވެސް ނުކުރަން އިނގޭތޯ. އަޅުގަނޑަށް އެއަށްވުރެ ރަނގަޅަށް ކެމްޕޭން މަސައްކަތް ކުރެވުނުނަމަ އަޅުގަނޑު އިންތިޚާބު ވީސް. ފާރިސް، މި އެމްއާރްއެމް މިއޮތީ ސަރުކާރުގެ ތެރޭގަ، ތިބޭފުޅުންގެ ޒައީމް، ރައީސް މައުމޫނަކީ ކޯލިޝަންގެ ލީޑަރ. އެމަނިކުފާނު ވެސް ވިދާޅުވަމުން އެބަ ގެންދަވާ ތަކުރާރުކޮށް ރައީސް ސޯލިހާއެކު 5 އަހަރު މި ސަރުކާރު ދެމެހެއްޓުމުގަ ހުންނަވާނެ ކަމަށް. ފާރިސް ވެސް އެ ޔަގީންކަން ފުރަތަމަ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވެސް ދެއްވި. ފާރިސް، ރައްޔިތުންގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް އެކަމް ސަރުކާރާ މެދުގަ އެބަހުރި އިނގޭތޯ. ސަރުކާރުގެ ހިންގުން ވަރަށް ލަސްކަމަށް. އަދި މީގެ އިތުރަށް މި ރައްޔިތުންނަށް މި ގެނެސްދެއްވަން ވައުދުވި ވަރަށް ގިނަ ކަންކަން. މިސާލަކަށް އެއީ ޖުޑިޝަރީ ތެރެ ކަމަށް ވިޔަސް، ގާނޫނީ ނިޒާމަށް ކަމަށް ވިޔަސް، އެހެނިހެން ގޮތްގޮތުން ވެސް ބައެއް ކަހަލަ ކަންކަން ވަރަށް ލަސް. ތިބޭފުޅުންގެ ވަރަށް ބޮޑު މި އަމާޒެއް ޖޭއެސްސީ އިސްލާހު ކުރުމަކީ ވެސް. ދެންމެ ފާރިސް ވިދާޅުވެއްޖެ މި ނިމިދިޔަ ސަރުކާރުގެ ޖޭއެސްސީ އޮތް ހާލަތު. އަޅުގަނޑު ހިތުން މި ޝަރުއީ ނިޒާމާ ދޭތެރޭގަ ދެން އަޅުގަނޑު އެއްޗެއް ދަންނަވާކަށް ނެތިން. އެހެންނަމަވެސް ޖޭއެސްސީ އެދުވަހު އެކުލެވިގެންވީ ކޮމްޕޮޒިޝަނަކަށް ގައިމުވެސް މިއަދު ބަދަލެއް ނާދޭ. ސިޔާސީ ގޮތުން އޭރު ތިއްބެވި ބޭފުޅުންނަށްވުރެ މާ ބޮޑަށް ރައްޔިތުން ސިޔާސީ ވާނެކަމަށް ދެކޭ އެތައް ބަޔަކު މިހާރު ޖޭއެސްސީގަ ހުންނެވި. ދުވަހަކުވެސް ރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީއެއްގެ ލީޑަރަކު ޖޭއެސްސީގަ ނީންނަވާ. އެކަން މިއަދު އެކަން އެބަ ރައްޔިތުންގެ މަޖިލީހުގަވެސް ވަކި ގޮތަކަށް މަސައްކަތް ކުރައްވާ، ވަކި ގޮތަކަށް ލޭބަލް ވެފަ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި. އަދި ބަންޑާރަ ނައިބާ ރައީސް އައްޔަން ކުރައްވާ މެމްބަރުންނާއެކު އަދިވެސް ހަމަ ސަރުކާރަށް މި ޖޭއެސްސީގެ ކޮންޓްރޯލް ނެތެކޭ އަޅުގަނޑު ހިތުން ނުއެއް ދެންނެވޭނެ. މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން. ތިބޭފުޅުން ސަރުކާރާއެކު ތިއްބަވާނަމޭ ވިދާޅުވެ ރައްޔިތުންގެ މި ކަންބޮޑުވުންތަކަށް ކިހާވަރަކަށް އެޑްރެސް ކުރައްވަންތަ؟ އަޅުގަނޑުމެން އަބަދުވެސް އެންމެ އިސްކަން ދޭނީ އަދި ސަރުކާރާ އެކީ ތިބި ނަމަވެސް ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ދެއްތޯ، ރައްޔިތުން އެދޭ ކަންތައްތައް ހާސިލް ކުރުމަށް، ކަންބޮޑުވާ ކަންތައްތަކުގަ ރަނގަޅަށް ނުހިނގާ ކަންތައްތައް އިސްލާހު ކުރުމަށް މަސައްކަތް ކުރުމަށް. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން، މި ކުރީ ދުވަހު ބައްދަލު ކުރިއިރުގަ ދަންނަވާލިން، އަޅުމެންނަކީ މޯލްޑިވްސް ރީފޯމް މޫވްމަންޓް ދެއްތޯ. އަޅުމެން މި މަސައްކަތް ކުރަނީ އިސްލާހު ކުރަން. އިސްލާހު ކުރެވޭނީ ކިހިނެއް އަޅުމެން މަސައްކަތް ކޮށްގެންތޯ ސުވާލަކީ އިނގޭތޯ. މި ވަގުތު އަޅުމެން މިއަދު ހުއްޓިފަ ބަލާއިރު، އަޅުމެންނަކީ ސަރުކާރުގެ ކޯލިޝަންގެ މެމްބަރެއް އިނގޭތޯ. ސަރުކާރުގެ ކަމާ ބެހޭ ފަރާތްތަކަށް ވަރަށް ފަސޭހަ އެކްސެސް އެބަ ލިބޭ އިނގޭތޯ. އަޅުމެން ކަމަކާ ކަންބޮޑުވެގެން ދަންނަވަން ވެއްޖެ ކޮންމެ ފަހަރަކު ހަމަ ދެންނެވޭ އެ ކަންތައް. އެހެންވީމަ، އަޅުމެންގެ ކޯލިޝަން ވައުދަކީ ހަމަގައިމުވެސް އަޅުމެންގެ ފަރާތުން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް 5 އަހަރު ދުވަހު އަޅުމެންގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ އެކީގަ ތިބޭނެ ކަމަށް ވެފަ އޮތް ވައުދެއް ދެއްތޯ. އެހެންވީމަ، ދެން އަނެއް އޮޕްޝަނަކީ ކޮބައިތޯ؟ އަޅުމެން ކޯލިޝަން ތެރޭގަ ތިބެނީ ކީއްވެގެންތޯ އެ ކުރާ ސުވާލުގެ އަނެއް ފަޅިއަށް ބަލާލަން. އަޅުމެން ސަރުކާރުގެ ކޯލިޝަނުން ވަކިވެގެން ކަންކަން އިސްލާހު ކުރުމަށް ކޮން ބާރެއްތޯ އެޅެނީ؟ ކޮން އިތުރު ކަމެއްތޯ އަޅުމެންނަށް ކުރެވޭނީ؟ މިހާރު އަޅުމެންނަށް އަޅުމެންގެ ބަސް އެބަ ކަމާ ބެހޭ ފަރާތްތަކާ ހިސާބަށް ގެންގޮސްދެވޭ. އަދި ސަރުކާރުގެ ހަމަ ބައެއް ކީ ދާއިރާތަކުގަ އަޅުމެންގެ ވަޒީރުން ވެސް އެބަ ތިއްބެވި، ސިޔާސީ އެހެން ބޭފުޅުން ވެސް އެބަ ތިއްބެވި، ކުންފުނިތަކުގެ އެމްޑީން ވެސް އެބަ ތިއްބެވި. އެހެންވީމަ ސަރުކާރު ތެރެއިން އަޅުމެންނަށް ކުރެވޭނެ ކަންތައްތައް މިހާރު ވެސް ބޮޑޭ އިނގޭތޯ އަޅުމެން ނިކުމެގެން ކުރުމަށްވުރެ. އަޅުމެން މިއުޅެނީ އަމިއްލަ އެޖެންޑާއެއް ހިންގާކަށެއް ނޫން މިތާގަ. އެހެންވީމަ، އަޅުގަނޑުމެން ރިފޯމް އެ ބަހަށް އިޚްލާޞްތެރިކޮށް ޢަމަލު ކުރާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މިހާރު މިދެންނެވި ގޮތަށް މަސައްކަތް ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމަށް އަޅުގަނޑުމެން އެކްސްކޯއެއްވެސް އަދި އިންތިޤާލީ އެކްސްކޯއެއްވެސް ފެނިފަ އޮތީ. އިނގޭތޯ؟ މި އެހެންވީމަ މި ދަންނަވަނީ އަޅުގަނޑުމެން ސަރުކާރު ކޯލިޝަން ތެރޭގަ ތިބެގެން އެބަ މަސައްކަތް ކުރަމޭ. ރައްޔިތުންގެ ކަންބޮޑުވުން އަންނަ ކޮންމެ ކަމެއްގަ އެބަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެކަން އެއަށްވުރެ ރަނގަޅު ކުރެވޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް މި ކަންތައްތައް މި ވަގުތު އޮތްގޮތް ވަރަށް ސާފު. ބައެއް ކަންކަން، މިސާލަކަށް ތިބޭފުޅުން ވައުދުވީ ބައެއް ކަންކަން އައުން ލަސް. އެއީ އަޅުގަނޑު ހިތުން ފާރިސް ވެސް ގަބޫލު ކުރައްވާނެ ހަގީގަތެއް. އަދި ބައެއް ކަންކަން އިސްލާހު ކުރުން ވެސް އެބަ ލަސްވެގެންދޭ. ތަރައްގީގެ ބައެއް ކަންކަން ވެސް ލަސްކަމަށް ބައެއް ރައްޔިތުން ދެކޭ. ފާރިސް ކިހިނެއްތޯ؟ އެކަށީގެންވާ ގޮތެއްގަ ސަރުކާރު އެބަ ހިނގާތޯ؟ ދެން ސަރުކާރެއް ޖަޖްވެސް ކުރަންވާނީ 5 އަހަރުގެ ދައުރަކަށް ދެއްތޯ؟ މި ވައުދުތައް ގިނަ ފަހަރަށް ނުހުންނާނެ ފުރަތަމަ އަހަރު ތެރޭގަ މިވެނި ކަމެއް ކުރާނެ. އެހެންނަމަވެސް އެ 5 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ މި ކުރާނެ ކަންތައްތައް، ރައްޔިތުންނަށް ހާސިލް ކޮށްދޭނެ ކަންތައްތަކުގެ ވާހަކަ ވައުދުތަކެއް ގޮތުގަ އަންނާނެ ދެއްތޯ؟ އެހެންވީމަ ބައެއް ކަންތައްތައް އެކަށީގެންވާވަރަށްވުރެ ލަހުން ހިނގާ ކަމަށް، ނޫނިއްޔާ ބައެއް ކަންތައްތަކުގަ އެންމެ އެދެވޭ ގޮތް ނޫން ގޮތަށް ކަންކަން ދާ ކަމަށް ރައްޔިތުން ދެކޭކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ހައްތާވެސް ކޮންމެ ފަހަރަކުވެސް އެއްފިޔަވަޅު ފަހަތަށް ޖެހިލާފަ ބަލާލަން ޖެހެނީ، އަޅުގަނޑުމެން 2018 ވަނަ އަހަރު މި ސަރުކާރު ނުގެނައިނަމަ ދެން ތިބޭނެ ހާލަތަކާ މެދު. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަން ވުޖޫދުގަ ނެތް ހާލަތެއް. އެހެންނަމަވެސް އޭރު ދިޔަ މިސްރާބަށް، އޭރު ހިނގަމުން ދިޔަ މަގު ދެން ގޮސް ޖެހެނީ ކޮން ތަނެއްގަކަން އެބަ ސިފަކޮށްލަން އިނގޭ އަޅުގަނޑަށް ހަމަގައިމުވެސް. އެހެން އޭރު ގޮސް އެ ހިނގަމުން ދިޔަ މަގުން ދިޔަނަމަ އަޅުގަނޑުމެން ދާނެ ދިމާލަށް ވެއްޓޭނެ ވަޅުގަނޑާ އެއްޗިހި ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ވިސްނާލަން އެބަ އިނގޭ. އެހެން މިހާރު ކަންކަމާ ބެހޭ ގޮތުން މީހުންގެ ހިތްހަމަނުޖެހުން ހުރި ނަމަވެސް، އަޅުގަނޑުމެން އޭރު އެ ކުރި މަސައްކަތާ މެދު ހިތްހަމަ ޖެހޭ ސަބަބަކީ މީ. ދެން އަދި މިވަގުތުވެސް އަޅުގަނޑުމެން ސަރުކާރާ އެކީގަ ދެމިތިބުމަށް ކޮމިޓްމަންޓް މި ދޭ ސަބަބަކީ ވެސް އަނެއްކާ އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން އަދި އެހެން ބައެއް ސިޔާސީ ބޭފުޅުން އެހެން ގޮތްގޮތަށް މަސައްކަތް ކުރި ނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރަން، އަޅުގަނޑު ޕާޓީން ވެސް ގަބޫލު ކުރަން، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަކީ މި އިސްލާހުތައް ގެންނަވަން ހަމަ އިޚްލާޞްތެރިކަމާއެކީ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް ކަމަށް. ފާރިސް އެހެން ތި ވިދާޅުވި ޖުމްލަކޮށް، މިވަގުތު އިދިކޮޅާ ގުޅިގެން މަސައްކަތް ކުރުމަކީ އެއީ ފާރިސްގެ ނަޒަރުގަ މުހިއްމު ކަމެއް ނޫނޭ ނުވަތަ ބޭނުންތެރި ކަމެއް ނޫނޭ. ދެން ތި އަޅުގަނޑަށް ވަރަށް ދަތި ލަފްޒެއް ތި ބޭނުން ކުރެވި އިދިކޮޅު. އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ މި ރިޔާސީ ނިޒާމެއް ތެރޭގަ އިދިކޮޅެއް އެހެން ކޮޅެއް އޮންނަ ކަމަކަށް. އިނގޭތޯ؟ ރައްޔިތުންގެ ހެވަށްޓަކާ މަސައްކަތް ކުރާ ބަޔަކު ތިބޭނެ. ދެއްތޯ؟ ސަރުކާރާ ދެކޮޅު ބަޔަކު އެބަ ތިބޭނެ. ސަރުކާރާ ދެކޮޅު ބަޔަކު އުޅޭ ދެއްތޯ؟ އެހެން ނަމަވެސް، މިސާލަކަށް ރައްޔިތުން މަޖިލީސް ތެރެއިން ދެއްތޯ ކަމެއް ކުރެވެންޏާ ކުރެވޭނެ ދެއްތޯ؟ ސަރުކާރުގައި ތިބި ކޯލިޝަން، ސަރުކާރު ހިންގުމުގެ ދާއިރާ މި ތިބި ކޯލިޝަން ޕާޓްނަރު އެކަނި. އެހެންމަ އިދިކޮޅަށް އަޅުގަނޑަކަށް ނޭނގެ މިހާރު މަޖިލީހުގަ ކިތައް ބޭފުޅުން ކަމެއް ތިއްބެވީ. އެހެން ނަމަވެސް، ބޮޑު މަޖިލީހެއްގެ ތެރެއިން އެހާ ގިނަ ބަޔަކު ތިބި ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ ތި ވިދާޅުވާ އިދިކޮޅު ކަމަށް އަމިއްލަ ލޭބަލް ކުރައްވާ ދެއްތޯ؟ އެހެން ނަމަވެސް، ސަރުކާރަށް ފާޑު ކިޔުމާ ބޭރުތެރޭގަ ވާހަކަ ދެއްކުމުގަ އެބަ އުޅޭ ކަންނޭނގެ ބަޔަކު ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑުމެންގެ ވިސްނުމެއް ނޫން ކޮންމެހެން ސިޔާސީ ކުރިއެރުން ހޯދުމަށްޓަކާ މި ސައިޑަށް ނޫނީ އެ ސައިޑަށް ޖެހި އެގޮތަށް އުޅުމެއް. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ ރައްޔިތުންނަށް ހެޔޮ ގޮތްތަކަށް މި އެޖެންޑާ ބައްޓަން ކުރުން. ފާރިސް، އަޅުމެންގެ ޝޯ ނިންމާލުމުގެ ކުރިން މި ހައްގު މިންވަރުގެ ވާހަކަ ސިޔާސީ ޕާޓީތަކުން ދައްކާ. ދެން ރައީސް މައުމޫނުވެސް އެހެން އިންޓަވިއުގަ ވިދާޅުވި، އެންމެ އެއްބަސްވެވުނު ހިސާބަކަށް ވަޑައި ނުގެންނެވޭ. ދެން އެހެންނަމަވެސް މި އެކަން އެގޮތުގަ އޮތަސް، އެމްއާރްއެމްގެ ވިސްނުމަކީ ހަމަ ކުރިއަށް ދިޔުމޭ. އެހެން ބައެއް ސިޔާސީ ޕާޓީތަކުގެ ޖުމްހޫރީ ޕާޓީން ވެސް އެހެން ރަސްމީކޮށް ވިދާޅުވެފަ އެބައޮތް. އަދި އަދާލަތު ޕާޓީން ވެސް ރަސްމީކޮށް ވިދާޅުވެފަ އެބައޮތް. އަދި އެމްޑީޕީގެ ވެސް ބައެއް ބޭފުޅުން ގަބޫލު ކުރާ ގޮތުގަ އެ ޕާޓީގެ ވެސް ހައްގު މިންވަރެއް ނުލިބޭ. ތިބޭފުޅުން އެއްބަސްވުންތައް އެކުލަވާލިއިރު ފާރިސަކީ ވަރަށް އިސްކޮށް އޭގެ ތެރޭ ހުރިހާ ކަމެއް އެނގިވަޑައިގަންނަވާނެ ބޭފުޅެއް. ސަރުކާރުން ތިބޭފުޅުންނަށް ދެއްވަން ވައުދުވި މިންވަރު ލިބިވަޑައިގަންނަވާ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ތީގެ އެއްތަންކޮޅުން އިސްލާހު ކޮށްލާނަން އިނގޭތޯ؟ މި ހަގީގަތުގަ މި ކޯލިޝަން މަޝްވަރާތައް ކުރެވުނު އިރު، އެއްބަސްވުންތައް އެކުލަވާލާ އެ ޕަސެންޓޭޖްތަކާ އެއްޗިހި މަޝްވަރާ ކުރަން އަޅުން ހުރީ ޖަލުގަ އިނގޭތޯ؟ އެހެން އަޅުމެން ފަރާތުން ވަޑައިގަންނަވާ އެހެން ބޭފުޅުން ވަޑައިގަތީ. ދެން އަޅުމެންނަކާ މުއާމަލާތެއް އެހާ ކްލިއާއެއް ވެސް ނޫން. އެހެންނަމަވެސް މީ އެއްވެސް އެކްސްކިއުޒެއް ނޫން. އަޅުގަނޑަށް އެބަ އިނގޭ މި އަދަދުތަކެއް ޖަހާފަ ހުރިކަން އިނގޭތޯ؟ އަޅުގަނޑުވެސް އެއްބަސް އެ އަދަދުތަކާ އެއްވަރަކަށް އެމްއާރްއެމްއަށް ލިބިފައެއް ނެތް އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުގެ ވާހަކައަކީ އަޅުމެން މި ކޭކެއް ފަޅާހެން ފަޅައިގެން މި ވިސްނުމަކުއެއް ނޫނޭ މަސައްކަތް ކުރަނީ އިނގޭތޯ؟ އަޅުމެން ކޮންމެހެން ވަޒީފާއަކަށް މަގާމަކަށް މީހަކު ފޮނުވަން ބޭނުންވަނީ އޭގެން ބައެއް ނަގާކަށެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑަށް ވިސްނޭ އެއްޗަކީ ކޯލިޝަން ސަރުކާރެއް އުފެދޭނީ ގިނަ ޕާޓީތަކުގެ ވިސްނުމާ އެއްގޮތަށް ސަރުކާރެއް ހިންގުމަށްޓަކާ. އެހެންވީމަ، އަޅުންމެންގެ އެ ކޮންޓްރިބިއުޝަން ސަރުކާރު ހިންގުމުގަ، ސިޔާސަތު ކަނޑައެޅުމުގަ، އަދި އަޅުމެން ލަފާ އެރުވުމުގަ މިކަންކަމަށް ދޭން ޖެހޭ ކޮންޓްރިބިއުޝަނެއް ގޮތަށް އެ ޕަސެންޓޭޖެއް ނޫނޭ އެއްޗެއް އަޅުގަނޑަށް ވިސްނެނީ. އެހެންވީމަ، އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑު ބޭނުންވަނީ. ދެން އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ޕޮލިޓިކަލް ކަލްޗަރގެ ހިމެނޭ ކަމެއް މި ސިޔާސީ ޕާޓީއަކާ މި ގުޅެނީ މަގާމެއް ލިބޭނެތީއޭ، ނޫނީ ވަޒީފާއެއް ލިބޭނެތީއޭ. އެ ވިސްނުމުގަ އަޅުމެންނެއް މަސައްކަތެއް ނުކުރަން. އޭރަކުވެސް މިހާރަކުވެސް ދެނެއްވެސް އިރާދަކުރެއްވިޔާ ނުކުރާނަން. އަޅުމެންނަށް އެމްއާރްއެމް މީހަކަށް ވީތީ ކޮންމެ މީހަކު ދެއްކިޔަސް މި މީހާ ވަޒީފާއެއް ދެއްވަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެ ކަމަށް ގާބިލް އެކަށީގެންވާ ޚިދުމަތެއް ސަރުކާރަށް ވެސް ރައްޔިތުންނަށް ވެސް ކޮށްދެވޭނެ މީހަކަށް އެކަނި އަދި ކޮންމެ ޕާޓީއަކުން ދެއްކިޔަސް ވެސް އެ މަގާމް ލިބެން ޖެހޭނެ. ފަހު ވާހަކަޔަކަށް، ފާރިސާ މިގޮތަށް ބައްދަލުވީމަ، 2023އަށް ކޮންމެސް ތަސައްވަރެއް ގެންގުޅުއްވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ؟ ގައިމުވެސް ތިބޭފުޅުން އެތެރޭގެ ވިސްނުންތަކެއް ގެންގުޅޭނެ. 2023އަށް ވެސް ކަހަލަ ނިންމެވުން އެބައޮތްތޯ އެމްއާރްއެމްގެ؟ ނޯ، އެއްވެސް ނިންމުމެއް ނެތް. އިނގޭތޯ؟ އަޅުމެންގެ ހަމަ ހުރިހާވެސް ފޯކަސްއެއް ކޮމިޓްމަންޓެއް މިއޮތީ އަޅުމެންގެ ޕާޓީ އިތުރަށް ފުޅާކޮށް ވަރުގަދަ ކުރުމާ އެކީގަ މި ފަސް އަހަރަށް ސަރުކާރުން ވެފަހުރި ވައުދުތައް ފުއްދުމުގަ އަޅުމެންނަށް ވެދެވެން ހުރިހާ އެހީތެރިކަމެއް ވެދެވުން. ފާރިސްގެ ވިސްނުންފުޅުގަ 2023އަށް އެމްއާރްއެމުން ކޮންކަހަލަ ކަންތައްތަކަކަށް ވިސްނަވާފަތޯ ޑިސިޝަނެއް ނަންގަވާނީ؟ އަޅުމެން މި ދަންނަވާ ވާހަކަތައް ދެއްތޯ، ރައްޔިތުންނަށް އެންމެ އެކަށީގެންވާ ގޮތަކަށް ޚިދުމަތް ދެވޭނެ އަދި ސިޔާސީ މަންފާއަށްވުރެ ބޮޑަށް ރައްޔިތުންގެ ކުރިއެރުމަށް، ރައްޔިތުންނަށްޓަކާ ކަންތައްތަކެއް ކޮށްދޭ ބަޔަކަށް މި ފުރުސަތު ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެން އެހާ ހިސާބަށް ދާއިރު ދެން މުޅިން އަލުން މަޝްވަރާތަކެއް ކުރަން ޖެހޭނެތޯ؟ މިވަގުތު އަޅުމެންނަށް ވިސްނުމެއް ނެތް އެހާ ހިސާބަކަށް. އިނގޭތޯ؟ ތިބޭފުޅުން ތި ބެއްލެވީ އަވަސްގެ ސުވާލަކަށް ފަހު ސުވާލެއް. މި ޕްރޮގްރާމްގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލީ މޯލްޑިވްސް ރިފޯމް މޫވްމަންޓްގެ މަސައްކަތްތަކާ އެ ޕާޓީގެ ވިސްނުންތަކާ ގުޅޭގޮތުން އަދި ޕާޓީގެ ރައީސްކަމާ ހަވާލުވެވަޑައިގެން ފާރިސް މައުމޫން ގެންގުޅުއްވާ ވިސްނުންފުޅުތައް އަދި މީގެ އިތުރަށް ސިޔާސީ ބައެއް ކަންކަމާ ދޭތެރޭގަ ފާރިސް އަދި އެމްއާރްއެމުން ގެންގުޅޭނެ ބައެއް ވިސްނުންތަކާ ސިޔާސަތުތަކާ ގުޅޭގޮތުން. ފާރިސް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އަޅުގަނޑު އުއްމީދު ކުރަން ދޭތެރެ ދޭތެރެ މިގޮތަށް ބައްދަލުވާނެ ކަމަށް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމީދު އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން އަޅުމެން ހަމަ ވަކިވެލުމުގެ ކުރިން މި ކާމިޔާބަށް އެދެން އަދި އިންތިޚާބުވެވަޑައިގެންނެވީތީ އަޅުމެންގެ ޓީމްގެ ފަރާތުން މަރުޙަބާ ވެސް ދަންނަވަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގަ ވެސް ތިބޭފުޅުންނަށް އާ މެހެމާނެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.